أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިން ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދަވާ، ބައްލަވަމުން ގެންދަވާ ހުރިހާ ކުދިންނަށް މުޅިން އާ ޕްރޮގްރާމަކަށް، މުޅިން އާ ދުވަހަކަށް، މުޅިން އާ ރޯދަޔަކަށް ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ މަރްޙަބާ ކިޔަން. ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް މި ގަޑިކޮޅު މުނިފޫހިފިލުވުމާ ޢިލްމީ ގޮތަކަށް ކުރިޔަށް ގެންދިއުމާ އެކީގަ ތިޔަ ކުދިންނަށް ގެނެސްދޭ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. މިއަދުގެ ޕްރޮގްރާމާގަ ތިޔަ ކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ކުރިޔަށް ދާނެ، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބޭނެ. އެކި އެކި ގޭމްތަކާ މިހެން ގޮސް އެކި އެކި މައުލޫމާތުތައް ތިޔަ ކުދިންނަށް ލިބިގެން ދާނެ. އުއްމީދު މިކުރަނީ މިއަދުވެސް ވަރަށް ވަރަށް ގިނަ ކުދިންނަށް ގުޅާލެވޭނެ ކަމަށް ރަމީޒްބެއަށް. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް މިއަދު ބައިވެރިވުމަށްޓަކާ މެސެޖް ކޮށްލާނެ ގޮތަކީ ނުވަތަ ނަންބަރަކީ 79248881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. މެސެޖް ކޮށްލުމާ އެއްކޮށް އަބަދުވެސް ރަމީޒްބެ ހަނދާން ކޮށްދޭ ވާހަކަޔަކީ ހުރިހާ ކުދިން ވެސް ވާނެ މި ފޯނު އަތަށް ލައިގެން ތިބެން ނޫނީ މަންމަ ބައްޕަ މި ހުރިހާ ކުދިން ކައިރީގަވެސް ބުނަންވާނެ ވީހާސް އަވަހަކަށް ރަމީޒްބެމެންނަށް މި ފޯނަށް ޖަވާބު ދެވޭނެ ކަހަލަ ގޮތަކަށް ތައްޔާރުވެގެން ތިބެއްޗޭ. އެހެން ނޫނީ ވާގޮތަކީ، މާހިރުބެ އެކޮޅުން ހަމަ އެއްކަލަ ކުދިންނަށް ނުގުޅިގެން ހަމަ ދުވާނީ، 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 މުޅި ތާ މިހެން މިހެން ދުވަމުން، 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 ދުވަމުން ގޮސް ވަރަށް ގިނައިރު ވަންފަހުން ކުއްޖަކު ފޯނު ނެގުނީމަ ބުނާނީ ރަމީޒްބެ ފޯނު ނަގާފަ ކުއްޖަކު އަވަހަށް ކުރިޔަށް ގެންދޭ. އޭރު ކިރިޔާ ހަމަ މާނޭވާ ލެވޭނެ. އެހެންވީމަ، އެ ފުރުސަތު މާހިރުބެ ނުދިނުމަށްޓަކާ ރަމީޒްބެ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަންވާނެ. އޭރުން ގިނަ ކުދިންނަށް ގުޅޭނެ، ބައިވަރު ކުދިންނަށް ގުޅޭނެ، ގިނަ ކުދިންނަށް ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވީމަ، މިއަދުގެސް ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ، ފަށަމުން ރަމީޒްބެ ހަމަ ހަނދާންކޮށްލަދޭނަން ހުރިހާ ކުދިންނަށް ވެސް މި ޕްރޮގްރާމްގެ މައިގަނޑު ނުވަތަ މި ޕްރޮގްރާމްގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ ކުދިންނަކީ ތިޔަ ކުދިންނޭ. މި ޕްރޮގްރާމް ގެންދިއުމުގެ ނުވަތަ މި ޕްރޮގްރާމް އެންމެ ގިނަ ދުވަސް ވަންދެން ނުވަތަ އެންމެ ރީތިކަމާއެކީގަ ތިޔަ ހުރިހާ ކުދިން ބޭނުންވާ ގޮތަށް މި ޕްރޮގްރާމް ގެންދެވެނީ ތި ކުދިންގެ އެއްބާރުލުމާ އެކީގެ. ތި ކުދިން ރަމީޒްބެމެންނަށް ފޮނުވާ މެސެޖްތަކާ، ޚިޔާލުތަކާ، މި ހުރިހާ އެއްޗެއް ރަމީޒްބެމެން ވަރަށް ބޮޑަށް ބަލައިގަންނަ. ބިނާކުރަނިވި ޚިޔާލު، ހުރިހާ ޚިޔާލުތަކަކީ ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމްގެ ލިބެންދާނެ އެންމެ ބޮޑު ކުރިއެރުން. އެހެންމަ ހުރިހާ ކުދިން ވެސް އެ ކުއްޖަކު ބޭނުންވާ ޚިޔާލެއް އޮތިއްޔާމު ހަމަ އެސްއެމްއެސް ކޮށްލެވިދާނެ މި ނަންބަރަށް ހަމަ. އެ އެސްއެމްއެސް ކޮށްލާ ނަންބަރަކީ، ތި ކުދިންގެ ޚިޔާލު އެސްއެމްއެސް ކޮށްލާ ނަންބަރަކީ 79248881 ނަންބަރު ފޯނަށް. ތި ކުދިން ހަމަ ބޭނުން އެއްޗެއް ހަމަ ލިޔެލާފަ ފޮނުވާ، އީދު މުބާރަކު ވެސް، ރަމަޟާން މުބާރަކު ވެސް، މަސްރޮއްޓެއް ވެސް އޯކޭ ފޮނުވާލަން ވެސް ހަމަ ބޭނުން އެއްޗެއް ފޮނުވާލެވިދާނެ. އެހެންމަ ތި ކުދިން ހަމަ މި ވީހާސް އަވަހަކަށް ރަމީޒްބެންނަށް މެސެޖް ކޮށްލީމަ، ކުދިންނަށް ގިނަ ކުދިންނަށް ދޭންވާ މެސެޖެއް އޮތިއްޔާމަ ރަމީޒްބެން އެ މެސެޖް ވެސް ތި ކުދިންނަށް ޕާސް ކޮށްދޭނަން އެ އެސްއެމްއެސް ކޮށްލީމަ. މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މިހާރު މިހިރީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖެއް؟ އަމްރު. އަމްރު. އަމްރު ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ވިލިމާލެ. ވިލިމާލެ ދޯ؟ އަމްރު. އަމްރު މި ޕްރޮގްރާމް ބަލަންތަ ކުރީގަވެސް؟ ކޮންމެ ދުވަހަކު ބަލަން. ކޮންމެ ދުވަހަކު ބަލަން، މާޝާﷲ. ރަމީޒްބެ ދިމާވަނީ މިކަހަލަ މޮޅެތި ކުދިންނާއި. މިހާރު ދެން އަމްރު މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކު ބަލާއިރުގަ، އަމްރު ހިތަށް އަރާތަ މިސާލަކަށް މި ޕްރޮގްރާމްގަ މިވެނި ކަމެއް ކޮށްލެވޭ ނަމޭ، ނޫނީ ކޮންމެސް ބަދަލެއް ގެނެވޭނެ އެކަހަލަ އެއްވެސް އެއްޗެއް ހިތަށް އަރާތަ؟ އަމްރު ބޭނުންވަނީ ކޮން ކަމެއް މި ޕްރޮގްރާމްގަ ކުރަން ގިނަ ކުދިންނާ އެއްކޮށް؟ ކީކޭ؟ އަމްރު ކޮން ކަމެއް ކުރަން ބޭނުންވަނީ މި ޕްރޮގްރާމްގަ؟ މިސާލަކަށް މި ޕްރޮގްރާމްގަ ރަމީޒްބެ މިވެނި އެއްޗެއް ގެނެސްދީބަލާށޭ، ނޫނީ މި ޕްރޮގްރާމް މިގޮތަށް ބަދަލުކޮށްލަބާށޭ، ކޮންމެސް އެކަހަލަ ޚިޔާލެއް އޮބެއްތަ؟ ސްޓޯރީ. ސްޓޯރީއެއް ގެންނަންވީ ދޯ؟ ތީވެސް ވަރަށް މުހިއްމު ޚިޔާލެއް އިނގޭ. ރަމީޒްބެ ނޯޓުކޮށް، މިހާރު މާހިރުބެ ނޯޓުކޮށްލާ ހުންނާނެ އެ ޚިޔާލު އިނގޭ. ރަމީޒްބެ ބަލާނެ ކޮންމެސް ހިސާބެއްގަ ތީ ކަންތައް ވެސް އިންޝާﷲ ކޮށްލެވޭތޯ އިނގޭ. އަމްރުއަށް އެނގިދާނެތަ ސްޓޯރީއެއް ކިޔާލަދޭން؟ ވަރަށް ކުރުކުރު. ލައްބަ. އެނގިދާނެ. މިހާރު ސްޓޯރީގެ މެދަކާ ހިސާބަށް ދިޔައިމަ ރަމީޒްބެ ފަހަރެއްގަ އަމްރު ހުއްޓުވާފާނެ އިނގޭ. އެއީ އަނެއްކާ ފައްޓަން ވެގެން. ރަމީޒްބެ ބޭނުންވާ ބައެއް ބަދަލު ހުރިއްޔާމު ބަދަލު ކޮށްލާފަ އަނެއްކާ ފައްޓަން. ނޫނީ ހަމަ އަނެއް ނިމިގެން ފެށިގެން ކުރިއަށް ދާނީ ނިމެންދެކަށް އިނގޭ. އެހެންމަ މިއަދު ރަމީޒްބެ ޕްރޮގްރާމް މި ފަށަނީވެސް އަމްރުގެ ސްޓޯރީއަކުން، ވާހަކައަކުން. ފައްޓާ. ފައްޓާ. އަމްރު. އެއްދުވަހު ސިންގާ އެސޮރުގެ ހާލީގަ އަރާމުކޮށްލަން އޮތެވެ. އެވަގުތު އެތަނަށް އައި މެހެމާނުންނާ އެތަނަށް އައި މެހެމާނުންނާ ބަލާލާފަ ހިނިތުންވެލިއެވެ. ސިންގާ ބޭނުންވީ ސިންގާ ބޭނުންވީ އެސޮރުގެ ހާއްޔަށް އައި މެހެމާނުންނާ ދިމާ ބަލާލާފަ ހިނިތުންވެލި. އެސޮރު ބޭނުންވީ ކޮންމެސް ބަހަނާއެއް ދައްކާގެން އެ ތިން ޖަނަވާރު މަރާލާ ކާލަންށެވެ. ދެން؟ ސިންގާ މޮޅު ބުއްދިއެއް ކުރެވިއްޖެއެވެ. އެސޮރު ތާރަދޯޅައާ ސުވާލުކޮށްލިއެވެ. އަހަރެންގެ ހާލިން ދުވަނީ ކޮން ވަހެއް ހެއްޔެވެ؟ ތާރަދޯޅަ ތެދުވެރިކަމާއެކު ޖަވާބު ދިނެވެ. ވަރަށް ބޮޑަށް މާފުކުރައްވާށެވެ. މިހާ ނުބައި ވަހެއް މީގެ ކުރިން ދުވަހަކުވެސް އަޅުގަނޑުގެ ނޭފަތުން ޖެހިފައެއް ނެތެވެ. ދުވާ ކުނިވަހުން ނޯއްދަމާލަން ވެސް ނެތެވެ. ސުބްޙާނަﷲ. ތާރަދޯޅަ ވާހަކަ އިވުމާ ސިންގާ ރުޅިއައިސްގެން ފުފިއްޖެ. ސިންގާ ހޭރިގެންފައި ބުންޏެވެ. ހުރި ނުބައިކަން ދެކިބަލާށެވެ. ކަލޭ ތިޔަ ދެއްކީ އަހަރެންގެ އަގުވެއްޓޭ ކަހަލަ ވާހަކަ. މިހެން ބުނުމާއެކު ފުންމާލައިގެން ގޮސް ތާރަދޯޅައިގެ ކަރުގަ ދަތްއަޅާލާފި. އެސޮރު މަރުވި. ދެން ސިންގާ ސުވާލުކުރި ވަގާ އެވެ. ކަލޭ ނިކަން ބުނެބަލާށެވެ. އަހަރެންގެ ހާލިން ދުވަނީ ކޮން ވަހެއް ހެއްޔެވެ؟ ވަގު ހަމަ ވަގުތުން ޖަވާބު ދިނެވެ. މާތް ސާހިބާ އެވެ. މިހާ ނުބައި ވަހެއް، މީރު ވަހެއް އަޅުގަނޑު ނޭފަތުގައި ދުވަހަކުވެސް ނުޖެހޭ. ސިންގާ ރުޅިއައިސްގެން ހޭރިގަތެވެ. ކަލޭ ތިޔައީ ހާދަ ދޮގުހަދާ މީހެކެވެ. މިހެން ބުނެފަ ވަގުތުން ނަގާ ވަގު މައްޗަށް އެއްލާލާ. އެސޮރު އައިސް ބިންމަތީގަ ޖެހުމާ އެކު މަރުވެއްޖެ. ދެން އޮތީ ހިޔަޅެވެ. ސިންގާ ހިޔަޅާ ދިމާއަށް ބަލާލިއެވެ. އެސޮރު ގަތް ބިރުން ތުރުތުރުއަޅަން ފަށާފިއެވެ. ސިންގާ އުޅުނީ ތިމަން ކާލާނެ ބަހަނާ ދައްކަން ވަގަކަށް ވެގެންކަން އެސޮރަށް ރަނގަޅަށް އެނގެއެވެ. ސިންގާ އަހާލިއެވެ. އަހަރެންގެ ހާލިން ދުވަނީ ކޮން ވަހެއް ހެއްޔެވެ؟ ހިޔަޅު ހިތްވަރު ކޮށްފައި ބުނެލިއެވެ. މާތް މަނިކުފާނޭ، އަޅުގަޑަށް މާފް ކުރައްވާށެވެ. އަޅުގަޑު މިއަދު މިއުޅެނީ ބަލިވެގެންނޭ. މިހިރީ އަރިދަފުސް އަޅާފައެވެ. އެހެންވީމާ އަޅުގަޑަށް އެއްވެސް ވަހެއް ނުދުވެއެވެ. ސިންގާ އިރުކޮޅަކު ހިމޭނުން އޮތެވެ. ހިޔަޅު އެކަހަލަ ޖަވާބެއް ދޭނެ ކަމަކަށް ސިންގާގެ ހިޔެއް ނުކުރޭ. ސިންގާ، ކަލެއަކީ ވަރަށް ބުއްދިވެރި ޖަނަވާރެއް. ސިންގާ އެންމެ ފަހުން ބުނެލި. ހިޔަޅު ކާލާނެ ދައްކާނެ އެހެން ބަހަނާއަކަށް ސިންގާ ނުވިސްނޭނެ. އެހެން އެންމެ ފަހުން އެސޮރު ނުކާ ދޫކޮށްލިއެވެ. އެ ނިމުނީ ދޯ؟ ލައްބަ. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި. ހުރިހާ ކުދިންގެ ފަރާތުން ރަމީޒްބެ ކްލެޕް ކޮށްލާނެ އިނގޭ. ދެން ރަމީޒްބެ އަދި ކުޑަކުޑަ ވާހަކައެއް ބުނެލާނެ އިނގޭ. މި ވާހަކަ ކިޔަމުން ދިޔައިރުގަ ވަރަށް ޝައުގުވެރިވާ ގޮތަކަށް ވާހަކަ އައި އިނގޭ. ދެން ފޮތް ބަލާގެންތަ ތި ކީ؟ ކީކޭ؟ ފޮތް ބަލާގެންތަ ތި ކިޔާލީ؟ ލައްބަ. އެހެން. ވަރަށް ރަނގަޅު އިނގޭ. ދެން މިހާރު ހަދަންވީ ގޮތަކީ ތި މިހާރު ގާތްގަނޑަކަށް ތި ސްޓޯރީގަ ވީ ގޮތް މި ސިކުނޑިއަށް ނަގާނެ، ބޮލަށް ނަގާފަ އަމިއްލައަށް ފޮތް ނުބަލާ އަޅެ ކިޔާލެވޭތޯ ދެން ދުވަހަކުން މަސައްކަތް ކުރަންވާނެ އިނގޭ. ދެން ރަމީޒްބެ އާދެ އެބައޮތޭ އެހެން ވާހަކައެއް ބުނެލަން އިނގޭ. އެކަމަކު ރަމީޒްބެ އަނެއް ހުރިހާ ކުދިންނަށް ދައްކާލާ ވާހަކައެއް ވީމަ މިވަގުތަށް ވަކިވެލާނަން. އެކަމަކު ސުވާލު ދެން މިއަދު ނުދައްކާ ގޮތަށް މި ނިންމީ ސުވާލަށްވުރެ މާ ފުރިހަމަ ހަދިޔާ ލިބުނީމަ. އެންމެ ރަނގަޅުތަ؟ އޭރުން މިކޮޅުން ވެސް ހަމަ ހަދިޔާ ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ ލައްބަ. ރަމީޒްބެ އުއްމީދު ކުރަނީ ތިކަހަލަ، އީދު މުބާރަކް. ތިކަހަލަ ހުރިހާ މޮޅެތި ކުދިންނާ ރަމީޒްބެ އަދި ބައްދަލުވާނެ ކަމަށް ވާހަކަ ކިޔާދޭ މިކަހަލަ ކުދިންނަށް. އިނގޭ؟ ރަމަޟާން ކަރީމް ހުރިހާ ކުދިން. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ ދެންމެގަ މި ވާހަކަ އަޑުއަހަން ދިޔަ ރަމީޒްބެ ހިތަށް އެރި މި ވާހަކަ ބުނެލާނަމޭ. އެކަމު ހުރިހާ ކުދިންނަށް އެއްކޮށް ރަމީޒްބެ ވާހަކަ ބުނެލަން ބޭނުންވަނީ. މިސާލަކަށް އެ ވާހަކައިގަ އުޅުނީ ސިންގާއެއް. ދެން ސިންގާ މި އޮންނަނީ މިހެން ޖައްސާލައިގެން. އޮއްވާ ވަރަށް ބަނޑުހައިވެފަ މި އޮންނަނީ. މިއަދު ކޯޗެއްބާ ކާލާނީ ދޯ؟ މިއަދު ވާނެ މި ތިން ކުދިން ކާލެވޭތޯ ބަލަން. ދެންމެ މޮޅު ވިސްނުމެއް ވިސްނާލާނެ. މިހެން ހުދެލާފަ. އައިޑިއާއެއް އައިއްސި. ހަދާނެ ގޮތަކީ މޮޅު ރޭވުމެއް ރާވާލާފަ އެ ކުދިން ގެންނާނެ. ގެނެއްސަ ކޮންމެސް ވާހަކައެއް ދައްކައިގެން ކާލެވޭތޯ ބަލާނެ. ދެން ސިންގާ ވިސްނާލަން އޮތީ ޖޯލީގަ ޖައްސާލާ. އޮވެފަ ފަހަރަށް ކުއްޖަކު މި ގެންނަނީ. ގެނެއްސަ ބުނާނެ، އޭ، މިތަނުން ކޮން ވަހެއްތަ ދުވަނީ؟ ދެން އެތަނުން ކުއްޖެއް ބުނެދާނެ، ހާދަ ނުބައި ވަހެކޭ މިތަނުން މި ދުވަނީ. މިހާ ނުބައި ވަހެއް އަދި ނޭފަތުގަ ދުވަހަކުވެސް ނުޖެހޭ. ދެން ހޭ؟ ހެންތަ؟ ހެންތަ ކާލާނީ؟ ކިޔާފަ އެގޮތަށް ކާލީ. ވާހަކަ ކިޔާއިރު މިގޮތަށް ވާހަކައިގަ އުޅޭ ކެރެކްޓަރ ވެލައިގެން ނުވަތަ އެކަހަލަ އަޑުކޮޅެއް ލައްވާލައިގެން ކީމަ ކުދިން ވަރަށް ބޮޑަށް ޝައުގުވެރިވާނެ އެ ވާހަކަ އަޑުއަހަން. ރަމީޒްބެ އެ ވާހަކަ ބުނަން ވެގެން ބުނީ ފަހަރެއްގަ ހުއްޓާލަފާނަމޭ މިހެން ހަދަން ވެގެން. އިނގޭ؟ އެހެންވީމަ ރަމީޒްބެ ކުރުކޮށްލާފަ ހަމައެކަނި ކުޑަކުޑަކޮށް މި ދައްކާދިނީ. ކުރިއަށް އޮތްތާނގަ ރަމީޒްބެ ބޭނުންވަނީ ވާހަކަ ކިޔާދޭއިރު މިގޮތަށް ކެރެކްޓަރެއް އުޅެންޏާމު ނުވަތަ ސިންގާއެއް ވިޔަސް ދޫންޏެއް ވިޔަސް ކޮންމެ ކޮންމެ އެއްޗެއް އުޅުނަސް އޭގެ އަޑު ކުޑަކުޑަކޮށް ލައްވާލައިގެން ނުވަތަ އެޔަށް ވެލައިގެން މިހެން އުޅުނީމަ ކުދިން އަޑުއަހާ ހިތްވާނެ. އޭރުން އެންޓަޓެއިން އެކީގަ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އިނގޭ؟ އުއްމީދު މިކުރަނީ އެކަހަލަ ކުދިންނާ ދިމާވާނެ ކަމަށް. ކޮންމެއަކަސް އަނެއްކާވެސް މިއޮތީ ކުއްޖަކާ ދިމާވެފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިއޮތީ ގުޅިފަ؟ އަޒް. އާޝް ދޯ؟ އައިޝް. އައިޝް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ އައިޝް. އައިޝް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލޭ މިހިރީ އައިޝާ ގުޅިފަ ދޯ؟ އެހެންވީމަ އައިޝަށް އޮބޭ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭ. އައިޝް. އައިޝް. ކީކޭ؟ ރަމީޒްބެ މިހާރު މިހިރީ ގުޅިފަ އިނގޭ. އައިޝް. އައިޝް، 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 އައިޝް. އަދި ކިރިޔާ އައިޝްގެ އަޑު މިއިވުނީ. އައިޝް، އައިޝް، އަނެއް ހުޅުމާލޭގަ އައިޝް މިހިރީ ދޯ؟ އައިޝް. އައިޝްއަށް މިހާރު ވީ ކިތަން އަހަރު އިނގޭތަ؟ 2. 2 އަހަރު. އެހެންވީމަ ވަރަށް ވަރަށް ތުއްތު ކުއްޖަކާ މިހިރީ ދިމާ. އެހެންމަ އަނެއް އައިޝް ބުނެދޭންވީ ވާހަކަޔަކީ އައިޝްގެ މި އުމުރު މިހާރު. ކީކޭ އައިޝް؟ އައިޝް އަޑުއިވޭތަ ރަމީޒްބެގެ؟ އައިޝް ކިޔައިދޭންވީ އަޅެ އައިޝް ކޮންމެސް ވާހަކައެއް ރަމީޒްބެއަށް. މިއަދު ކީއް ކުރީ ގޭގަ؟ އައިޝް؟ ކުޅުނީ، ކުޅުނީ، ކޯޗެއް ކުޅުނީ؟ ބަތް ކައްކާތަ ކުޅުނީ؟ ކޯންޗަކާ ކުޅުނީ؟ ކޯޗެއް ކުޅުނީ؟ ކްލޭ ކުޅުނީ ދޯ؟ ކްލޭން ކޯޗެއް ހަދަނީ؟ މިހެން މޮޑެނީ، މޮޑެނީތަ މިހެން؟ ކިހިނެއް ހަދަނީ؟ މި ކްލޭ މިހެން މޮޑެ މޮޑެ މިހެން ދަމާފަ މި އެކި އެކި މި އެކި ޝޭޕް ޝޭޕް ހެދޭނު ދޯ؟ އައިޝް. އައިޝް ކޯޗެއް އެންމެ ރީތި އައިޝަށް؟ އޯކޭ، އައިޝްގެ ސުވާލު ދެން މިއޮތީ އިނގޭ. އައިޝްގެ ސުވާލަކީ، އައިޝް ބުނެދޭންވީ އައިޝަށް އެންމެ ރީތި ކުލަ. ކޮން ކުލަ އެންމެ ރީތި؟ ބްލޫ. ބްލޫ. މިހިރީ ބައިވަރު ރީތި ރީތި ބްލޫތަކެއް މިހިރީ ފަހަތުގަ. ރަމީޒްބެ ދެން ގާތްގަނޑަކަށް އަޅި ކުލައިގެ ބްލޫ ގަމީހެއް ލައިގެން މިހިރީ. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ ބަލާނަން އިންޝާﷲ ބްލޫ ކުލައިގެ ނަމަވެސް އިނާމެއް ފޮނުވާލެވޭތޯ. އިނގޭ އައިޝާ؟ އޯކޭ. އަދި ވާނެ އެހެން ދުވަހަކު ރަމީޒްބެ ބައްދަލު ކުރޭތޯ ބަލަން އިނގޭ. ތަންކޮޅެއް ގިނައިން ވާހަކަ ދައްކާލާ ކަހަލަ ދުވަހަކަށް އިނގޭ. އޯކޭ އައިޝް. އެހެންމަ ރަމީޒްބެ ޓާޓާ ކިޔާލާ މިހެން. ބައި. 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 ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 79248881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ތިކުދިން މި ޕްރޮގްރާމަށް ގެންނަން ބޭނުންވާ ބަދަލެއް ނޫނީ ޚިޔާލެއް ނޫނީ ބައިވަރު ކުދިންނަށް ދޭން އޮތް މެސެޖެއް އޮތަސް ހަމަ މި ނަންބަރަށް މެސެޖް ކޮށްލާނީ. ލިޔެލާފަ ހަމަ ފޯނުން ލިޔެލާނީ. މިހާރު އެ ރަމީޒްބެ މިހާރު މި ގޭން ނުކުމެތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ހަމަ ރަމީޒްބެ އިނގޭ ހެއްޔޭ؟ ތިބޭނެޔޭ ކްލާސް ކުދިން އެކުދިންނަށް ސަލާމް ބުނެދޭށޭ. އެކަހަލަ މެސެޖެއް ލިޔެލިޔަސް ވެސް އޯކޭ ހަމަ. އިނގޭ؟ އެހެންމަ ކޮންމެ މެސެޖެއް ލިޔެލާފަވެސް ފޮނުވާލާނީ 79248881 ނަންބަރު ފޯނަށް. އިންޝާﷲ ރަމީޒްބެމެން މި ގިނަ ކުދިންނަށް އަޑުއިވޭ ކަހަލަ ގޮތަކަށް މި ޕްރޮގްރާމް ޒަރީއާއިން ތިކުދިންގެ މެސެޖްތައް ކިޔާދޭނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް މި ވަގުތުކޮޅު ފައިދާހުރި ވަގުތުކޮޅެއް ގޮތުގަ ހެދުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތެއްގެ ތެރެއިން ގެނެވޭ ޕްރޮގްރާމެއް، ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ގެނެވުމުގަ ދެބައެއްގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެބަ ލިބޭ އަޅުގަނޑުމެންގެ އިތުރުން. އެއީ މުންނާރު ޗެނެލްއާ ވީޓީވީގެ އަހުލުވެރިން. މި ދެބައިމީހުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކޮންމެއަކަސް އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅާލައިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ބަތޫ. ބަތޫ. ބަތޫތަ؟ އާ. ބަތޫ ކިހާ ހިސާބު މިހިރީ ގުޅިފަ؟ ދިޔަމިގިލި. ދިޔަމިގިލިއަކީ އެއީ ކޮން އަތޮޅެއް؟ ތާ ދިޔަމިގިލި. ތާ. ތާ ދިޔަމިގިލި ދޯ؟ ލައްބަ. މިހާރު މި އުމުރު ކިހާވަރެއް؟ 6. 6. އެހެންވީމާ، ރަމީޒްބޭ މިހާރު 6 އިޔާސް ވެއްޖިއްޔާމު އެބައޮތޭ ކުޑަކުޑަ ވާހަކައެއް އިނގޭ. ރަމީޒްބޭ ޓީވީން ދައްކާލާނަން ދުޢާއެއް. އެއީ ރަމީޒްބޭ ކުރީ އިއްޔެގަވެސް އަނެއް މިހާރު ދެ ދުވަހު ތިން ދުވަހު ވެއްޖެ މި ކަންތައް ފަށަން އުޅޭތާ. ކޮންމެ ދުވަހަކުވެސް ރަމީޒްބޭ ކީ މިގޮތަށް ކިޔާލޭވަރު ކުއްޖަކާ ދިމާވެއްޖިއްޔާމު އެ ކުއްޖާއިން ފެށިގެން މި ދުޢާ ކުރިއަށް ގެންދާނެ. އިނގޭ މިހާރު 6 އިޔާސް ވީމަ މީތި ކިޔާލެވޭނެ ކަމަށް މި ބަލަނީ. ނޫނީ ރަމީޒްބޭގެ އަޑުދަށުން ކިޔާލިޔަސް އޯކޭ. ދައްކާލާނަން ރީތިކޮށް ސްކްރީނު. އިނގޭ؟ އެއީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ ކިޔަން އެންމެ ރަނގަޅު އެއް ދުޢާ. އިނގޭ މިހާރު ހަމަ ކިޔޭނެ ހަމަ ކިޔަންވީ ހަމަ ވީހާވެސް ގިނަ. އެއޮތީ اللهم ކިޔާލަބަ. اللهم إنك عفو عفو تحب العفو عفو عفو فاعف عني. عني. ވަރަށް ރަނގަޅު، މާޝާﷲ. މި ދުޢާ ދަސްކުރެވޭތޯ ބަލައްޗޭ އިނގޭ. މި ދުޢާ ދަސްކޮށްލާފަ ހަދާނެ ގޮތަކީ އަބަދު އަބަދު ހަމަ ކިޔާނީ، ވަރަށް ގިނައިން ހަމަ މި ދުޢާ ކިޔާނީ އިނގޭ. އޯކޭ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބޭ މި އުއްމީދު ކުރަނީ މި ދުޢާ ފަހު ދިހައެއްގަވެސް ވަރަށް ގިނައިން އަޑުއިވިގެން ދާނެ ކަމަށް، ތިކުދިންގެ އަނގައިން ނުވަތަ އެހެން ކުދިންނަށް ދަސްކޮށްދޭނެ ކަމަށް ވަރަށް ބޮޑަށް ރަމީޒްބޭ އުއްމީދު ކުރަން. މި ދެން އަދި އެހެން ކުދިންނަށް މި ދުޢާ ދަސްކޮށްދޭ އިރުގަ ވަރަށް ބޮޑަށް ބަލަންވާނެ، އެ ކުދިން ކައިރިގަސް ބުނަންވާނެ އެހެން ކުދިންނަށް ވެސް ދަސްކޮށްދޭށޭ. އިނގޭ؟ އޭރުން އިންޝާﷲ ވަރަށް، ވަރަށް، ވަރަށް ގިނަ ސަވާބު ލިބޭނެ ރަމީޒްބޭ ވެސް ތިކުދިންނަށް ވެސް. އިނގޭ؟ އޯކޭތަ؟ އެހެންވީމަ، މިއަދުގެ ފުރަތަމަ މަސައްކަތް މިއޮތީ ހަވާލު ކުރެވިފަ. އިންޝާﷲ ތިޔަ ރަށަށް ދިޔަމިގިލި ދޯ؟ ދިޔަމިގިލި. ދެން ދިޔަމިގިލީގެ މިހެން އެކި އެކި ރައްޓެހި ކުދިންނާއެކު މިހެން އުޅޭއިރުގަ މިހާރު ބޭރަކަށް ނޫން ނުކުމެވެން އެހާ ގިނައިންނެއް ދޯ؟ ލައްބަ. ހިތަށް އަރާތަ މިސާލަކަށް މި އެހެން އުޅޭއިރުގަ މި ނުކުމެވޭ ދުވަހު މިވެނި ކުޅިވަރެކޭ ކުޅެލާނެ. އެގޮތަށް ކޮން ކުޅިވަރެއް އެންމެ ފުރަތަމަ ކުޅެލާ ހިތްވަނީ ނުވަތަ ކޮން ކުއްޖަކާ އެންމެ އަވަހަށް ބައްދަލުކޮށްލާ ހިތްވަނީ؟ މާމަ. މަންމަޔާ؟ އުމާމާ. އިމާމް؟ އުމާމާ. އުމާމާ. އުމާމު ދޯ؟ އުމާމާ އެއީ އެންމެ ބެސްޓް ފްރެންޑްތަ؟ އުމާމާ. އުމާމާ އެއީ ބެސްޓް ފްރެންޑް. އެހެން ދެ ކީއް ކުރަނީ އަންމަކޮށް ދެ ކުދިން މިހެން ދިމާވީމަ؟ ކޮން ވާހަކައެއް ދައްކަނީ؟ ސަކަރާތް ޖަހާ ވާހަކަތަ؟ ނޯ. ކޮން ވާހަކައެއް ދައްކަނީ؟ އެކި އެކި ވާހަކަތައް މިހެން ދައްކާނެ ދޯ؟ އެހެންމެ އިންޝާﷲ ރަމީޒްބެ ހުރިހާ ކުދިން ވެސް ދުޢާ ކުރާނަން އުމާމާޔާ ވީހާސް އަވަހަކަށް ބައްދަލު ކުރެވޭތޯ، މި ކަންތައް ނިމިގެން ވީހާސް އަވަހަކަށް އާންމު ދިރިއުޅުމަށް ނުކުމެވޭތޯ ދޯ؟ ހުރިހާ ކުދިން ވެސް އެގޮތަށް ދުޢާ ކުރަން އިނގޭ. ދެން ރަމީޒްބެ މި ދައްކާލި ދުޢާ ކިޔައްޗޭ، اللهم إنك عفو تحب العفو فاعف عني. ވަރަށް ގިނައިން ކިޔަންވާނެ މި ދުޢާ. އިނގޭ؟ ދެން މީގެ އެހެން ރިވާޔަތެއް ވެސް އޮވެދާނެ، اللهم إنك عفو كريم. އެތަންކޮޅު އިންނަ ދުޢާއެއް ވެސް އޮންނާނެ. އެ ދޭތި ވެސް ހަމަ ބަރާބަރު. އިނގޭ؟ އޯކޭ؟ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން އިންޝާﷲ އަދި ހިނދުކޮށް ބައްދަލުކުރުމުގެ އުއްމީދުގަ. އިނގޭ؟ ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް. ރަމަޟާން ކަރީމް. މާޝާﷲ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، ތިޔަ ކުދިންގެ ޚިޔާލެއް އޮތަސް، ތިޔަ ކުދިން ބޭނުންވާ ވާހަކައެއް ބުނެދޭން އޮތަސް، ރަމީޒްބެ ކައިރި ވާހަކައެއް ބުނެދޭން ބޭނުން ވިޔަސް، އެ ވާހަކަ ލިޔެލާފަ ފޮނުވާލާނީ 7924881 ނަންބަރު ފޯނަށް. އިނގޭ؟ އެހެންވީމަ މި ނަންބަރު ފޯނަށް ތިޔަ ކުދިން މެސެޖް ކޮށްލީމަ ރަމީޒްބެ އެ މެސެޖް ވެސް ތިޔަ ކުދިންނަށްޓަކާ ކިޔާލަދޭނަން އިންޝާﷲ. އިނގޭ؟ ކޮންމެއަކަސް މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ރަމީޒްބެ މިއަދު އަދި ތަންކޮޅެއް ލަސްވެއްޖެ މިހާރު ހަނދާންކޮށް ނުދީ ވާހަކައެއް އެބައޮތޭ. އެއީ ހަމަ ގަސްތުގަ ރަމީޒްބެ މިއަދު މަޑުކޮށްލީ މި މިހާއިރު ވަންދެން. އެއްކަލަ ޤުރުއާން ކިޔަވާ ވާހަކަ ރަމީޒްބެ ބުނީމެއްނު ދޯ؟ މިހާރު ރަމީޒްބެއަށް އެބަ މައުލޫމާތު ލިބޭ ބައެއް ކުދިން ވަރަށް ރަނގަޅަށް ހަމަ ރަމީޒްބެ ބުނީމަ ހަމަ ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔާލާ. އެކަމަކު މި ވާގޮތަކީ އެ މިންވަރު މަންމަ ބޭނުންވާ މިންވަރަށް ނުވެދާނެ ކޮއްކޮ ބޭނުންވަނީކީ ދޯ؟ އެހެންމަ ކުޑަކުޑަ ތަންކޮޅެއް އެބަޖެހޭ އެ މިންވަރު އިތުރުކޮށްލަން. މިސާލަކަށް ހަމަ މި ހަތިމު ނަގާ، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، މިންވަރެއް ކިޔުނީ ބާވަން. އެހާ ކުރެވީމަ ދެން އެހާ ކުޑަ މިންވަރެއް ކަމަކު ދެން ނުދާނެއްނު ދޯ؟ އެހެންމަ ތަންކޮޅެއް ބޮޑުކޮށް ދެން ކިޔަން ވާނެ. އެއްދުވަހު ކުޑަކޮށް ކިޔާފިޔާ އަނެއް ދުވަހު އެއްވަރު ބޮޑުކޮށް. އެއްދުވަހު އަނެއް ދުވަހު އެއްވަރު ބޮޑުކޮށް. އެހެން ދަމުން، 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 ދަމުން ގޮސް އެންމެ ބޮޑުކޮށް ކިޔަން ވާނެ. އިނގޭ؟ އެހެންމަ ފުރަތަމަ ޕްރެކްޓިސް ކޮށްލުމަށްޓަކާ ރަމީޒްބެ ބުނަނީ މިންވަރެކޭ. ދެން ވަކި އަދަދެއް ނުބުނިޔަސް ރަމީޒްބެ އެކުދިންނަށް ފަސޭހަ ވަރަކަށް އެކުއްޖަކު ކިޔާނެ. އެކަމަ ކޮންމެ ދުވަހަކު އެއްވަރެއް ކީމަ އެހާ މޮޅެއް ނުވާނެއްނު. އެހެން އެއްދުވަހުން އަނެއްދުވަހު ޖެހޭނެ ކުޑަކުޑަކޮށް އިތުރުކޮށްލަން. އިނގޭ؟ އޯކޭ. އެހެންމަ އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކޮން ކުއްޖެއް މީ؟ މީ ލާލި. ރާއީ. ލާލި. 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 ލާލި ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ޓީވީގެ އަޑު މަޑުކޮށްލަ އިނގޭ. މިހާރު ރަމީޒްބެއަށް އެބަ ހީވޭ ލާލީގެ ފުރަގަހުގަ ރަމީޒްބެ ހުންނަހެން ވެސް. ތި ގޯތި ތެރޭގަ. އަޅެ ބަލާބަ ރަމީޒްބެ ހުރިތޯ ފަހަތުގަ. ލާލި. ލާލި ހީވޭ ވަރަށް ގުރުއާން ކިޔަވަން އުޅޭހެން ވެސް. އަޅެ ހިނގާބަ ގުރުއާން ފައްޓާނެ ދޯ، ފައްޓާ ދެން ފަހުން ވާހަކަ ދައްކާލާނެ. އަޅެ ހިނގާބަ ގުރުއާންކޮޅެއް ކިޔާބަލަ. އަޅެ ކިޔާބަ ފައްޓަބަ. ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. މާޝާﷲ. صدق الله العظيم. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ލާލި އުމުރު ކިހާވަރެއް؟ 6. 6. 6 ދޯ؟ ވަރަށް، ވަރަށް މޮޅު. 6ގަ އުޅޭނީ ގްރޭޑް ކިތަކެއްގެ ކުދިން؟ 1 އުޅޭ. ގްރޭޑް 1ގެ، ގްރޭޑް 2ގަ އުޅެންތަ 6 ކުދިން؟ ނޯ. ނޫޅޭ. އޯކޭ. ގްރޭޑް 6ގެ، 6 އިޔާސްގެ ގްރޭޑް 2ގަ އުޅޭ ކުއްޖަކު ކިޔަވާލާ ވަރަށްވުރެ މާ، ސޮރީ، ގްރޭޑް 1ގަ. އެހެންވެއްޖެއްޔާ އަދި މާ މޮޅު. ގްރޭޑް 1ގަ އުޅޭ ކުއްޖަކު ކިޔަވާލާ ވަރަށްވުރެ މާ ފުރިހަމަކޮށް މާޝާﷲ ތި ކިޔަވާލީ. އިނގޭ؟ ރަމީޒްބެ ހަމަ ޔަގީން ތިހިރީ ކޮންމެސް މޮޅު ކުއްޖެއް ބުނެދީފަ. ކޮން ކުއްޖެއް ޤުރުއާން ކިޔަވަދެނީ؟ ލައި. އަ؟ ލައި. ކޮން ކުއްޖެއް ޤުރުއާން ދަސްކޮށްދެނީ؟ މަންމި. މަންމި. ރަމީޒްބެ ހީވެއްޖެ މަންމި ވަރަށް މޮޅުވާނެހެން ހީވަނީ މި ޤުރުއާން ކިޔަވަން އިނގޭ. މަންމި ކައިރި ބުނާތި މާޝާﷲ ވަރަށް ވަރަށް ލޯބިއޭ ކިޔަވާލާފަ ހުރިލެއް، އަނެއް ކިޔަވާ ދީފަ ހުރިލެއް އިނގޭ. ތިގޮތުގަ މި ދެން ލާލި ހަދަންވީ ގޮތަކީ އެމިހެން ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން ގޮސް އެންމެ ބޮޑުވީމަވެސް ޤުރުއާން ކިޔަވަން ވާނެ ހަމަ ތިގޮހާ ރީތިކޮށް. އިނގޭ؟ ގިނަ ކުދިން ވާގޮތަކީ މި މާ ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން މިހެން ގޮސް ވަކި ހިސާބަކަށް ދިޔާމަ ދެން ޤުރުއާން ނުކިޔެވޭ. ވަރަށް ރީތިކޮށް ކިޔަވާ ކުދިން ވެސް. އެކަމް ލާލި އެހެން ނަހަދާ. ދޯ؟ އޯކޭ؟ ރަމީޒްބެ ދެން ވަރަށް މުސްކުޅިވެފަ ކަންނޭނގެ ހުންނާނެ އެ ދުވަހަކުން. އެކަމު ދިމާވެއްޖާ ރަމީޒްބެ އަހާނެ، އޭ މިހާރު ލާލި ޤުރުއާން ކިޔަވަން ހެއްޔޭ؟ ހަމަ ކުރީގެ އެއްކަލަ ޕްރޮގްރާމްގަ، ރޯދަ ކުދިން ޕްރޮގްރާމްގަ އެހާ ލޯބިކޮށް ކިޔެވި ގޮތަށް ހަމަ ކިޔަވަން ހެއްޔޭ؟ ރަމީޒްބެ ދިމާވެއްޖެ އަހާލާނަމޭ އިނގޭ. ކޮން ރަށެއް، ކޮން ތާކު ތި ހުރީ؟ މާލޭގަތަ؟ މީ މާލޭގަ ހަމަ. މާލޭގެ ކޮން އަވަށެއް؟ ގޭގަ ހަމަ. ގޭގަ. ގެ ހުންނަނީ ކޮން އަވަށެއްގަ؟ އިނގޭތަ އަވަށް؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި ދޯ؟ އެހެންވީމަ ރަމީޒްބެ އެހާ ދުރެއް ނުވާނެ. ރަމީޒްބެއަކީ މިހާރު މައްޗަންގޯޅި ކުއްޖެކޭ. އެހެންވީމަ ރަމީޒްބެގެ އަވަށު ކުދިން ވަރަށް މޮޅޭ މާޝާﷲ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ވަރަށް އުފާކޮށްފިން ރަމީޒްބެ މިހާ މޮޅު ކުއްޖަކާ ދިމާވީމަ. ދެން އަދި އެބަ އެއްވާހަކަ. ބުނަންވީތަ؟ އެއީ މިހާރު އަނެއް ލާޔަށް މިވަނީ ސުވާލު ކުރިޔަސް ނުކުރިޔަސް އިނާމު ލިބިފަ. އެހެންވިޔަސް ސުވާލު ކޮށްލަންވީތަ ނުކުރަންވީތަ؟ ކުރަންވީ. އޯކޭ. ތައްޔާރު. އިނގޭ. ކުޑަކޮށް މިހެން ގާފޮޅާ މިހެން ހަމަޖެހިލާން. އޯކޭ، ސުވާލު ތައްޔާރު. ސުވާލަކީ، މޫދުގަ އުޅޭ އެއްޗެއް އެކަމަކު އެއްގަމަށް ބިސް މިއަޅަނީ. އެ ކޯންޗެއް ހެއްޔޭ؟ ރަތްމަސް، ވެލާ، މާމޭޑް. މޫދުގަޔޯ އުޅެނީ. ޝަވިޔަނި. ޝަވިޔަނި އެއީ ވެލާ. ދޯ؟ އަޅެ ބަލާލާނަމޭ ރަމީޒްބެ އިނގޭ. ބަލާލާއިރުގަ، ވެލާ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. މާޝާﷲ. މޫދުގަ އުޅޭ އެއްޗެއް އެކަމަކު އެއްގަމަށް ބިސް އަޅަނީ ވެލާ. ދޯ؟ މާމޭޑު އެކަމު އުޅޭ އެއްޗެއް ނުވެސް ނޫން ދޯ އެކަމު. މާހިރު ބޭބެ އޭގެ މާމޭޑުސް ޖަހާފަ. ނޭނގެ ފަހަރެއްގަ ވެދާނެ ދޯ މާމޭޑު ފެނުނީ ކަމަށް މޫދުގަ ހިނގަ އެރި އުޅެނިކޮށް. ޔަގީނޭ ކަހަލަ ގޮތެއް އެވީ. ކޮންމެއަކަސް ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާން އިނގޭ. ވަރަށް ވަރަށް އުފާކޮށްފިން ދިމާވީމަ ލާލާކާ މޮޅު ކުއްޖަކާ އިނގޭ. އަދި އެހެން ދުވަހަކުން ބައްދަލު ކުރަން އުއްމީދުގައި ކޮންމެ ވަކިވަނީ އިނގޭ. އޯކޭ؟ އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމްގަ މިއަދު މި ދިމާވަނީ މުޅިން ތަފާތު ކުދިންތަކަކާ. ހުނަރުގެ ގޮތުން ވެސް އެހާ މޮޅު، މި ކިޔެވުމުގެ ގޮތުން ވެސް އެހާ މޮޅު، އެކާ ތަފާތު ކުދިންނާ މިއަދު މި ދިމާވަނީ. ރަމީޒްބެ އެއީ މި ޕްރޮގްރާމް ބޭނުންވަނީ ކޮންމެ ދުވަހަކު ވެސް ތަފާތުތަކެއް އަންނާނެ، ތަފާތު ކުދިންނާ މިހެން ދިމާވާއިރުގަ ޕްރޮގްރާމް ވެސް ވަރަށް ބޮޑަށް މުއްސަނދިވެގެން ދާނެ ތިޔަ ހުރިހާ ކުދިންގެ ހުނަރުތައް ކުދިންނަށް މި ފެނިއްޖިއްޔާ. ޤުރުއާން ކިޔަވާ ކުދިން، ވާހަކަ ކިޔަވާ ކުދިން، ވާހަކަ ކިޔާ ކުދިން، މި އެނގޮސް މި މަދަހަ ކިޔާ ކުދިން، މިކަހަލަ ބައިވަރު ކުދިންތަކެއް ރަމީޒްބެ ޕްރޮގްރާމް އައިމަ ޕްރޮގްރާމް ވެސް ވަރަށް ބޮޑުވާނެ. އޭރުން ބުނާނެ މި މުންނާރު ކުދިންނާ ވީޓީވީ ކުދިންނާ، މީ ހާދަ ރަނގަޅު ކުދިންތަކެއް ގުޅާ ޕްރޮގްރާމެކޭ ދޯ މީ. މި ޕްރޮގްރާމް ވާނެ ކޮންމެހެން ވެސް ކުރިއަށް ގެންދެވޭތޯ ބަލަން. އޭރުން ތި ކުދިންނަށް ވެސް ކިހާ ބޮޑު އުފަލެއް ވާނެ ދޯ؟ ރޯދަމަސް ނިމުނީމަސް ފަހަރެއްގަ މި ހަފްތާއަކު އެއްފަހަރު ގެނެސްދާނެ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ވެސް މި ޕްރޮގްރާމް. ނޫނީ ދެން ތި ކުދިން ބޭނުންވެއްޖެޔާމު ގެނެވިދާނެ އަހަރަކު އެއްފަހަރު ވެސް. ކޮންމެ ރަމްޟާން މަހެއްގަ ވެސް. އެހެންވީމަ ތި ކުދިން މި ޕްރޮގްރާމަށް ބޭނުންވާ ޚިޔާލެއް އޮވެއްޖެޔާމުސް އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އަނެއްކާސް މިވަނީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އީނާލް. އީނާލް. އީނާލް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހަނިމާދޫ. ހަނިމާދޫ. ހަނިމާދޫގަ ހުންނާނެ އުޅޭނެ ރަމީޒްބޭގެ ބައިވަރު ރައްޓެހިން. ހަނިމާދޫ އެއާޕޯޓަށް ދިޔައިންތަ؟ ލައްބަ. އެ ހަނިމާދޫ އެއާޕޯޓުގަ ހުންނާނެ ރަމީޒްބޭ އާއިލާގަ ހުރި އެންމެ ބޮޑު ރަމީޒު. އަލީ ރަމީޒު ކިޔާނީ. އިނގޭ؟ އެއީ ރަމީޒްބޭ އާއިލާގަ ހުރި އެންމެ ބޮޑު ރަމީޒު. އެ ރަމީޒުއާ ބައްދަލު ކުރޭތޯ ބަލާތި އިނގޭ. ގޮސްފަ ބުނާތި ރަމީޒްބޭ ވަރަށް ބޮޑަށް ސަލާމް ބުންޏޭ މި ރަމީޒްބޭ. އިނގޭ؟ އޯކޭ. ކޮންމެސް ދުވަހަކުން ދެވޭތޯ ބަލައްޗޭ. ރަމީޒްބޭ އާއިލާގެ މިވަގުތު ހުރި އެންމެ ބޮޑު ރަމީޒަކީ އެއީ. އަނެއްހެން ވެސް ބޮޑުވާނެ މި ހަށިގަނޑު ވެސް ހަމަ. ވަރަށް ވަރުގަދަވާނެ. އިނގޭ؟ ކޮން ނަމެކޭ ބުނީ ރަމީޒަށް ކުޑަކޮށް ހަނދާން ނެތިއްޖެ. އީނާލް ދޯ؟ އީނާލް. އީނާލް. އީނާލް އުމުރު ކިހާވަރެއް؟ އަނެއް 7. ހަތެއް. ދެންމެގެ ދިމާވީ 6، މިފަހަރު 7. ދޯ؟ އީނާލް. އީނާލަށް އެބައޮތޭ ސުވާލެއް. ތައްޔާރުތަ؟ ތައްޔާރު. ރަމީޒްބެ ދައްކާލާނަން އެކި ޝޭޕްތަކެއް. އިނގޭ؟ ދައްކާލީމަ ދެން އެކެއް ކްރޮސްކޮށް މިހެން އެކެއް ދިމާކުރަން ޖެހޭނީ އޭތި. އިނގޭ؟ މިސާލަކަށް ރަތްކުލާގެ އޮތީ، ރަތްކުލާގެ އޮތީ ސަރކަލްއެކޭ، ދެން މިހެން ގޮސް ގްރީން ކުލާގެ އޮތީ މިވެނި އެއްޗެކޭ އެގޮތަށް ބުނަން ވާނެ. އޯކޭތަ؟ ހިނގާ ބަލާލަ ދިމާކުރޭތޯ ބަލަމާ ދޯ. ތައްޔާރުތަ؟ ދައްކާލަނީ؟ އޯކޭ. މިއޮތީ ރަތްކުލާގެ މިއޮތީ ކޯއްޗަކަށް ބާ ވާނީ ދޯ؟ ސަރކަލްއެއް ކަންނޭނގެ ދޯ؟ ކޯއްޗެއް މި ރަތްކުލާގެ މިއޮތީ؟ ސްކޮޔާ. ރަމީޒްބެއަށް ހީވަނީ ގްރީން ކުލައާ ކަންނޭނގެ ވައްތަރީ ދޯ؟ ސްކޮޔާ. ސްކޮޔާ އޭ ގްރީން ކުލަ. އަޅެ ބަލާލަންތަ ވާގޮތެއް؟ އާ ރަނގަޅު. ދިމާވެއްޖެ ވަރަށް ބޮޑަށް. އިނގޭ؟ ދެން މިއޮތީ ރެކްޓޭންގަލްއެއް. ރެކްޓޭންގަލަކީ ގައިމުވެސް ވަށްކޮށް އޮންނަ އެއްޗެއް ނޫން. އެ ދެން ރަމީޒްބެ ކުޑަކުޑަ ހިންޓެއް މިދެނީ. އެހެންމަ ކޮން އެއްޗަކާ ވާނީ؟ ވަށްކޮށް ނޫން އެއްޗެއް ކޯއްޗެއް މިތާ އޮތީ ދެން؟ ރެކްޓޭންގަލް އޮތީ ކޮން ކުލައެއްގަ؟ ރެޑް. ރެޑް. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ރެޑް. އާ ރަނގަޅު. ދެން މިއޮތީ ބާކީ ގައިމުވެސް އެންމެ އެއްޗެއް ސަރކަލް ދޯ. އަޅެ ހިނގާބަލަ ސަރކަލް އޮތީ ވަށްކޮށްތޯ ބަލާލަން. ދޯ؟ ބަލާލާނަން ބަލާލާއިރުގަ، އާ ބަރާބަރު. އެހެންވީމާ، މިހާރު މިހިރީ އަނެއް ހުރިހާ ޝޭޕްތަކާ، ޝޭޕްތަކުގެ ނަންތައް މި ތިން ޝޭޕްގެ. އިނގޭ؟ އަދި އެއްފަހަރު ކިޔާލަ ހިނގާ ދެ ކުދިން ދޯ؟ އެހެންމަ ސްކެއާ މިއޮތީ ކޮން ކުލައެއްގަ؟ ގްރީން. ދޯ؟ ގްރީން. ދެން ރެކްޓޭންގަލް މިއޮތީ؟ ރެޑް. ރެޑް. ސަރކަލް މިއޮތީ؟ ބްލޫ. ބްލޫ، މާޝާﷲ. ތި ކަހަލަ މޮޅު ކުދިންނާ ރަމީޒްބެ ބޭނުންވަނީ ޕްރޮގްރާމްގަ ގުޅަން ވެސް. އިނގޭ؟ އެހެންވީމާ، ރަމީޒްބޭގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެ މި ޖަވާބު ހޯދާ ނުވަތަ ދިމާކުރާ ހުރިހާ ކުދިންނަށް ވެސް އިނާމުސް ލިބޭނެ. ދެން އަނެއްކާ އޭގެ އިތުރުން މި ކޮންމެސް ވާހަކައެއް ކިޔާދިނަސް، ޤުރުއާން ކިޔަވާދިނަސް، ޕްރޮގްރާމްގެ އެހެން ކުދިންނަށް ހަދިޔާ ދީފިޔާމު ރަމީޒްބެމެން ހަދިޔާ ދޭނެ. އިނގޭ؟ އެއީ އެހެން ހުންނަ ކަމެއް. އެ ދީފިއްޔާމު އަނބުރާ ލިބޭނެ. މާނަޔަކީ، ތިކުދިން ސޮދަގާތެއް ވެސް ނޫނީ މި ކުއްޖަކަށް އެހީއެއް ވެއްޖިއްޔާމުސް، ތިކުދިންނަށް ކޮންމެސް ގޮތަކުން އެ ލިބޭނެ އެއަށްވުރެން އިތުރަށް. އިނގޭ؟ އޯކޭ. ގުރުއާން ކިޔަވާލާނެ. ގުރުއާން ކިޔަވާލާނެ، މާޝާﷲ. ހިނގާ ބަލާލަމާ ގުރުއާން ކިޔަވާ އަޑުއަހާލަން ދޯ. އާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وتواصوا بالصبر وتواصوا بالمرحمة. އަދި އެއްފަހަރު، އަދި އެއްފަހަރު ފައްޓައިން ކިޔާލަބަ. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. މިހާރު ރަނގަޅު ދޯ؟ ރަމީޒް ވަރަށް ނަން ހަނދާން ނެތޭ. ރަމީޒްބެ ވަރަށް ހަނދާން ނެތޭ ނަމަ އީނާލް ދޯ؟ އީނާލް ރަމީޒްބެ މުޅިން އާ ނަމަކީ މި. އީނާލްގެ މާނަ އަޅެ ހޯދާލައްޗޭ ދެން ފަހަރަކު އިނގޭ. ކޮން ކުއްޖެއް ކީ ނަމެއް މީ؟ މާނަ. މާނަ އިނގޭތަ އީނާލްގެ؟ ލައްބަ. އީނާލްގެ މާނައަކީ ކޮބާ؟ ދީލަތިކަން. މާޝާﷲ. އެހެންވެއްޖާ ރަމީޒްބެ ވާނެ ކޮންމެސް ކަހަލަ އެއްޗެއް ފޮނުވާލަން. ކޭކެއް ނަމަވެސް ރީތިކޮށް. އިނގޭ؟ ލައްބަ. ދީލަތި ވުމަކީ ކޮބާ މިސާލަކަށް؟ އީނާލް ކައިރި ބުނުއްޔޯ މި ދީލަތިވުމުގެ މާނަ ބުނެދީބަ. ނޫނީ ދީލަތިވުމަކީ ކޮބާ ހެއްޔޭ؟ ބުނެއްޖާމަ ކީކޭ ބުނާނީ؟ މީހުންނަށް އެއްޗިހި ދިނުން. މީހުންނަށް އެއްޗިހި ދިނުން، އެހީވުން، ހިނިތުންވުން، މިހެން ގޮސް އީނާލްގެ ފަރާތުން އެހެން ކުދިންނަށް ބައިވަރު ހެޔޮކަންތައް ވުން. ދޯ؟ އެވެސް ހަމަ ރަނގަޅު ބައި. ދީލަތި ކުދިން އަތުގަ ވަރަށް އަނެއް އެއްޗެއް އޮތަސް، އެކުދިން އެހެން ކުދިންނަށް މިހެން ދޭނެ ބައިވަރު އެއްޗިހި މިހެން ކުދިންނަށް ދީ އެހީވާ މިހެން ހަދާނެ. ދޯ؟ ވަރަށް ވަރަށް ރަނގަޅު. އެކަހަލަ ކުއްޖަކަށް ވައްޗޭ ބޮޑުވެގެން ވެސް ވަރަށް ދީލަތި ކުއްޖަކަށް. އިނގޭ؟ ދެން ތި ކުދިންގެ ބަހުރުވައިން ބުނަންޏާ ރަމީޒްބެ ބުނެލާނެ. އެކަ މާހިރުބޭގެ ބަހުރުވައިން ބުނަންޏާ ރަމީޒްބެ ބުނާނީ ވަރަށް ޝެއާ ކުރާ ކުދިންނޭ އެއީ. ދޯ؟ ރަނގަޅުތަ؟ ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް މީކީ. މާޝާﷲ، ވަރަށް ވަރަށް އުފާކޮށްފި ރަމީޒްބެ ތިޔަ ޚިޔާލު ދިނީމަ އިނގޭ. އުއްމީދު މިކުރަނީ ތިޔަ ކަހަލަ ބައިވަރު ޚިޔާލު ލިބޭނެ ކަމަށް. އީނާލް މި ޕްރޮގްރާމަށް ގެންނަން ބޭނުންވަނީ ކޮން ބަދަލެއް؟ ބޭނުންތަ ބަދަލެއް ގެންނަން؟ ހަމަ ކުރިއަށް ދާންވީތަ މިގޮތަށް؟ އަޅެ ވިސްނާލައްޗޭ އިނގޭ. ވިސްނާލާފަ ހަދާނެ ގޮތަކީ ފަހުން އެސްއެމްއެސް ކޮށްލާނީ އެ ޚިޔާލު އިނގޭ. މިސާލަކަށް އީނާލް ބޭނުންވޭ މި ޕްރޮގްރާމްގަ ކޮންމެސް ކަމެއް ކޮށްލަން. އެހެންމަ އޭތި އެ ކަންތައް ލިޔެލާފަ. މިހާރުވެސް ރަނގަޅު. މިހާރުވެސް ރަނގަޅު، މާޝާﷲ. ވަރަށް ވަރަށް އުފާކޮށްފިން ރަމީޒްބެ މި ޕްރޮގްރާމަށް ކުރިއަށް ގެންދިއުމުގަ ތިޔަ ކުދިން ތި ބަހައްޓަވާ ލޯބި ރަމީޒްބެ ވަރަށް ބޮޑަށް ބަލައިގަންނަން އިނގޭ. އުއްމީދު ކުރަން ރަމީޒްބެ ހުރިހާ ކުދިން ވެސް 30 ވަނަ ދުވަހާ ހަމަޔަށްވެސް ހަމަ ތި ލޯބީގަ ކުރިއަށް ދާނެ ކަމަށް އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ރަމީޒްބެ ވަކިވެދާނެ މިވަގުތަށް އިނގޭ. އީނާލް. ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތި ކުދިންގެ ޚިޔާލެއް އޮތަސް، އެހެން ކުއްޖަކަށް ދޭން އޮތް މެސެޖެއް އޮތަސް، މެސެޖު ކޮށްލާނީ 79248881 ނަންބަރު ފޯނަށް. އޭރުން ރަމީޒްބެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް މިއަދު ނުކިޔިއްޖާ މާދަން ނަމަވެސް ކިޔާލާނަން. މިއަދު ފޮނުވާފިއްޔާމު މިއަދުވެސް ކިޔާލެވޭނެ އިނގޭ. ދެން ރަމީޒްބެ ކޮނޑޭ ކުރީ ރޭގަ ރަމީޒް އަބަދުވެސް ބުނަންތާ ޕްރޮގްރާމް ނިމިގެން ރަމީޒްބެ މި ޓީމު ހުރިހާ ކުދިން ދޭތެރޭ ތެރޭ މީގަ ވާހަކަ ދައްކާލާނެ. ދައްކާލާއިރު އެންމެ މި މާހިރަކަށް ހުންނާނީ ހަމަ މާހިރުބެ. އެހެންމަ މާހިރުބެ މި ބުނާ ވާހަކަޔަކީ މިއަދުވެސް އެބަ ދިމާވޭ އަދިވެސް ކުޑަކުޑަކޮށް ރަމީޒްބެ މި އެއްކަލަ ފޯނު ނުނަގައިގެން ނުވަތަ މަންމަ ފޯނު ހޯދައިގެން މިހެން ދުވަން ޖެހޭ ތަންކޮޅު ކުޑަކުޑަކޮށް އެބަ ދިމާވޭ. އެ ވާހަކަ އަޅެ ކުދިން ކައިރި ބުނައްޗޭ. މާހިރުބެ ވަރުބަލިވަނީ، މާހިރުބެ ރޯދަ ވެއްޓެނީ މާހިރުބެ ދުވެ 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 ދުވެ. މިހާރު ފަހަރެއްގަ މާހިރުބެ ދުވާލަކު ތިން ރޯދަ ހިފިދާނެ ކަންނޭނގެ އެހެން އުޅެ އުޅެ. ދޯ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ފޯނު ނެގޭތޯ ވަރަށް މަސައްކަތް ކުރަންވާނެ. އޭރުން ވަރަށް އަވަހަށް ކުދިންނަށް ގުޅޭނެ، ގިނަ ކުދިންނަށް ގުޅޭނެ. ދެން ރަމީޒްބެ މި ހިތަށް އަރަނީ ތިޔަ ކުދިން ކައިރި ބުނެލާނަމޭ އެއްކަލަ ވާހަކަ. ރަމީޒްބެ ތަންކޮޅެއް މަދު މިއަދު އެ ވާހަކަ މި ދެއްކެނީ. އެކަމަކުވެސް ދައްކާލެވިއްޖެ. އެއީ ޤުރުއާން ކިޔެވުމުގެ ވާހަކަ. މި މައްސަރުގަ ކޮންމެހެންވެސް މިހާ ހިސާބަށް އަންނައިރުކާ ޤުރުއާން ކިޔެވެންވާނެޔޭ. މިހާރު ބައެއް ކުދިން ހުރީ 10 ފޮތް ކިޔާފަ، އަނެއްބައި ކުދިން ހުރީ 13 ވަނަ ފޮތުގަ، އަނެއްބައި ކުދިން 12 ފޮތް ނިމިފަ، އެކަހަލަ ގޮތަކަށް ވެސް އެބަހުރި. އަނެއްބައި ކުދިން އެއް ފޮތް، ދެ ފޮތް، ދޮޅު ފޮތް، ބައި ފޮތް ވެސް އެބަހުރި. އެގޮތަށް އެކި ކުދިން އެކި ވަރަށް. އެހެން ނަމަވެސް އުފާވެރި ޚަބަރަކީ ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔަވާ ޚަބަރު ރަމީޒްބޭގެ ފޯނަށް ލިބޭތީ. އެއީ ވަރަށް އުފާވެރި ޚަބަރެއް. ދެން ބައެއް ކުދިން މިސާލަކަށް ހުރެދާނެ އެކި ކުއްޖެއްގެ ނަން ކިޔޭ ގޮތަކުން ވެސް ނުވަތަ މި ގޮވާލެވޭ ގޮތަކުން ވެސް ތަންކޮޅެއް މަދުން ކީދާނެ. އެކަމަކު އެކުދިން ދެން ފަހަރަކުން ތަންކޮޅެއް ގިނަ. މިސާލަކަށް ރަމީޒްބެ މި ބުނިއްޔޯ މި ސާރާ ކިޔާ ކުދިން ވަރަށް މޮޅުވާނެ، ވަރަށް ގިނައިންނޭ ކުދިން ކިޔާނީ. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަނީ ދެން ހުރިހާ ސާރާ ކިޔާ ކުދިން ވެސް ދެން ތަންކޮޅެއް ގިނައިން އެއްކަލަ މިންވަރު ގިނަ ކޮށްލާނެ ކަމަށް. ރަމީޒްބެ ކޮންމެސް މިންވަރެކޭ ބުނަނީ އަސްލުގަ ކުޑަކުޑަކޮށް ކިޔާލަންވެގެން. ދެން ހުރިހާ ކުދިން ވެސް ވާނެ އެއްދުވަހު ވުރެ އަނެއްދުވަހު ތަންކޮޅެއް ގިނަ ކޮށްލަން. އެއްދުވަހު މިވަރަށް ވެއްޖެ، އަނެއްދުވަހު މިވަރަށް. އަނެއްދުވަހު މިވަރަށް ވެއްޖެ، އަނެއްދުވަހު މިވަރަށް. އެގޮތަށް އެކި ދަމުން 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 ގޮސް އެންމެ ފަހު ދުވަހު އަންނައިރު ހުންނަ ވަރަށް ގިނަކޮށް ކިޔެވޭ ދުވަހަކަށް. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ޔާލާޔާ. ރާލާ. ޔާލާ ދޯ؟ ޔާލާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހާ. ހުޅުމާލޭ. ޔާލާގެ ޓީވީ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ތަންކޮޅެއް ޓީވީ އަޑު މަޑުކޮށްލާ. ނޫނީ ޓީވީ. އާމިނަތު ޔާލާ ރަމީޒް. އާމިނަތު ޔާލާ ރަމީޒް. އެ ދޭތެރެ އިބްރާހިމް ލާން ވީނު އަޅެ. އާމިނަތު ޔާލާ އިބްރާހިމް ރަމީޒް. ނޯ. ސަކަރާތް ވީނުތަ؟ ކޮން ރަމީޒެއް؟ ހުސެން ރަމީޒް. ހުސެން ރަމީޒް. ބައްޕަ ކިޔަނީ ހުސެންތަ؟ ނޯ. ކޮން ނަމެއް ބައްޕަ ކިޔަނީ؟ ބައްޕަ ކިޔަނީ ރަމީޒް. ބައްޕަ ކިޔަނީ ރަމީޒް ދޯ؟ ވަނީ. އޯކޭ، އެހެންމަ އެގޮތަށް، އެހެންމަ މިގޮތަށް ބާވާލަން ހަމަ އިނގޭ. މިވަގުތަށް މި ޔާލާ. ޔާލާ ކިހާ ހިސާބަކުން ތިހިރީ ޔާލާ ގުޅިފަ؟ ކޮންތާ ތިހުރީ ޔާލާ؟ ދެއްވަދޫ. ދެއްވަދޫ. ދެއްވަދޫއަކީ ކޮން އަތޮޅެކޭ ބުނާނީ؟ ގާފު ކޮންމެސް، ގާފު އަލިފް. ގާފު އަލިފް. ގާފު ދާލުތޯ ގާފު އަލިފްތޯ ރަމީޒް މި ހަނދާންކޮށްލީ. ގާފު އަލިފް ދެއްވަދޫ ދޯ؟ ވަރަށް، ވަރަށް ރީތި ރަށެއް ތީ އިނގޭ. މީ ޔާލާ. ކީކޭ؟ ޔާލާގެ އުމުރު ކިހާވަރެއް؟ 5. 5. ޔާލާން އެބައޮތޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. އިނގޭ؟ ކޮން މަސައްކަތެއް؟ އެ މަސައްކަތަކީ ރަމީޒްބެ އަތުން ދައްކާލާނެ ނަންބަރެއް. މިސާލަކަށް މިހާރު މިއޮތީ ފަހެއްނު ދޯ؟ ދެން މި ހަދާފާނެ މިހެން. ދެން ހަދާފާނެ މިހެން. ދެން ހަދާފާނެ މިހެން. އެހެންމަ ބަދަލުކުރާ ވަރަކަށް ބުނަންޖެހެނީ އަދަދު. އޯކޭތަ؟ 5 ނަމްބަރ. އޯކޭ. މި ފުރަތަމަ އޮތީ ކިހާވަރެއް؟ 1. މީ ކިހާވަރެއް؟ 5. 5. އޯކޭ. މިހާރު މިއޮތީ ކިހާވަރެއް؟ 5. 5. މިހާރު މިއޮތީ ކިހާވަރެއް؟ 5. ހަމަ 5. ރަމީޒްބެ ކުޑަކޮށް އެ އަތަށް އިނގިލީގެ މައްސަލަ ވަނީ ކަންނޭނގެ، ކުޑަކޮށް ބަލާލަން. ފޮޅާލާ ކަންތައް ކޮށްލާނަމަ. އޯކޭ، ޓީވީ ފެނޭތޯ ބާ؟ ފީ ފެނޭ. އެހެންވެއްޖެ އޯކޭ. މިހާރު މިއޮތީ ކިހާވަރެއް؟ މިހާރު 5. 5. އެހެންވެ ނިމުނީ މިހިސާބުން ހިނގައްޖެ. ރަމީޒްބެ ކޮންމެ ގޮތެއް ހެދިޔަސް ރަމީޒްބެ އަތުގެ ވާތުގެ އިންނާނީ 5. ނިމުނީ މިހިސާބު. މިހާރު 1. މިހާރު 1. އޯކޭ. މިހާރު؟ މިހާރު 1. މިހާރު 5. މިހާރު 5. އެހެންވެ މައްސަލައެއް ނެތް. އެހެންވީމާ މިހާރު މިއޮތީ މިހާރު 1. މިހާރު 1. ރަމީޒްބެ ހީވަނީ ތި އަދިވެސް ޓީވީހެން ތިޔަ ބަލަނީ ދޯ؟ ފަހަރެއްގަ ތިހާ ދުރަށްވީމަ. އެއީ މި ވާ ގޮތަކީ ރަމީޒްބެ ހީކުރީ ލޮލުން ކަމަށް ބަލަނީ. އޯކޭ، އެހެންވެ ތަންކޮޅެއް ދުރަށް ޖެހިލާ އަދިވެސް އިނގޭ. ޓީވީއާ ދުރަށް ޖެހިލާ. އެހެން ވަނީ ދޯ؟ އެހެންވެ ރަމީޒްބެ ހީވަނީ ތި އަސްލުގަ ތި ރަށަށް ސިގްނަލް ދާލެއް ކުޑަތަންކޮޅެއް ލަހީހެން. ދޯ؟ އެހެންވީމަ ރަމީޒްބެ މިހާރު މިސާލަކަށް މިހެން ހަދާފަ ތިރިކޮށްލީމަ އަދި ތި ރަށަށް އަތް ދާނީ. ދޯ؟ އެކަހަލަ ގޮތެއް ރަމީޒްބެ ހީވަނީ ވަނީ. އެހެން އޯކޭ ރަމީޒްބެ އެހެން މިހާ ހިސާބުން އެއްވެސް ކަހަލަ މަސައްކަތެއް ހަވާލު ނުކޮށް، ދެންމެގެ ކުރި މަސައްކަތަށް އިނާމު ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ އޯކޭ، މަދަހަ ކިޔަން ޖެހޭ. މަދަހަ ކިޔަން ޖެހޭ. އޯކޭ، ރަމީޒްބެ މިހާރު ހުއްޓާ މީރި ރަމީޒްބެ މަދަހަ އަޑު އަހަން. އޯކޭ، ފައްޓަވާ. ބަނަވެ އަދިރިކަން އޮނަވި ކޮވިޑުން ދުނިޔެ ވަށާލީ މި ވަބާ އަތްތަކެއް އުފުލާދެވެނީ އަދުގެ މި ހުވަފެނިފާ ނެތް ހުރަހެއް ހުޅުވަނީ ހާލަތުން މިހިނދު ފަޅުވެފާ މަގުތަކާ މިސްކިތާ ގައުމުތައް ވަނީ ބަންދުގަ. ރޭދުވާ ދުނިޔެ މި އާދޭސް އުންމެން އަޑު އުފުލާ. މާޝާﷲ. ނިމުނީތަ؟ ނިމުނީ. ހާދަ ލޯބިއޭ ކިޔާ. ކޮން ކުއްޖެއް ދަސްކޮށްދިނީ؟ ބައްޕަ ދޯ؟ ކޮއްކި ގޭގަ މާ ގިނައިން ދަސްކުރާތީ. އެހެންތަ؟ ބައްޕި ކިޔަނީ ދޯ މާ ގިނައިން އަބަދު އަބަދު ގޭގަ؟ ނާ. އަމިއްލަ ދަސްކުރީ؟ އެހެންތަ؟ ވަރަށް މޮޅު މާޝާﷲ. އިނގޭ ރަމީޒްބެ ވަރަށް އުފާކޮށް ރަމީޒްބެ މިއަދު ކުރިން ވެސް ބުނީމޭ މިއަދު ދިމާވަނީ މުޅިން އާދަޔާ ހިލާފު މޮޅެތި ކުދިންނާއޭ މާޝާﷲ. ދޯ؟ އެހެމަ މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަން. ދެއްވަދޫ ރަމީޒްބެ ދެވިއްޖިޔާމު އިންޝާﷲ ވާނެ ރަމީޒްބެ ބައްދަލު ކުރޭތޯ ބަލަން އިނގޭ. އޯކޭ؟ މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާދޭ ރަމީޒްބެ ފަރާތުން އިނގޭ މި ޓީމްގެ ފަރާތުން. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. މިހާރު ގަޑިން 17 ގަޑި 14 މިނެޓު 50 ސިކުންތު ވަރު މިހާރު މި ހިނގީ. އިންޝާﷲ އަދި އޮބެ 15 ވަރަކަށް މިނެޓު ކުރިއަށް ދާން. އެހެންވީމާ، 15 މިނެޓު ތެރޭގަ ވަރަށް ގިނަ ކުދިންނާ އަދި ގުޅާލެވެން ރަމީޒްބެ. މިއަދު ރަމީޒްބެ ވަރަށް އުފާވެފަ މިހިރީ. އަނެއްހެން ބުނަންޏާ، ދިވެހި ބަހުން ބުނަންޏާ ވަރަށް ބޮޑަށް އެކްސައިޓްވެފަ މިހާރު މިހިރީ. އެއްކަލަ ކުދިން މާ މޮޅެތި ކުދިންނާ ދިމާވާތީވެ. މާޝާﷲ. އެހެންވީމާ ވަރަށް ރަމީޒްބެ އުއްމީދު މިކުރަނީ ކޮންމެ ދުވަހަކު ވެސް މިކަހަލަ މޮޅެތި ކުދިންތަކާ ރަމީޒްބެއާ ބައްދަލުވެގެން ދާނެ ކަމަށް. އިނގޭ؟ މިއަދުވެސް ހަމަ މިއަދު ތަފާތު ކުދިންނާ ދިމާވެއްޖެ. ވާހަކައެއް ކިޔާދީފި، ޤުރުއާން ކިޔަވާދީފި، މަދަހަ ކިޔާދީފި، އަދި މި ރަމީޒްބެ ދައްކާލާ ހުނަރުގަ ބައިވެރިވެގެން އޭތިވެސް ރަނގަޅު ކޮށްލަދީފި. ވަރަށް މޮޅު މާޝާﷲ. މީ ރަމީޒްބެމެންގެ މި ޓީމްގެ އެންމެ ބޮޑު ބޭނުމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް މި ވަގުތުކޮޅަކީ ފައިދާ ކުރާ ވަގުތުކޮޅަކަށް ހެދުމަށް، ބޭކާރު ނުވާ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މިކަންތައް މި ކުރަނީ. އަދި މިކަމުގަ އެހީތެރިވާ ދެބައި މީހުންނަކީ މުންނާރު ޗެނެލްއާ ވީޓީވީގެ ހުރިހާ އަހުލުވެރިން. އެހެންވީމަ މިހާރު މީނަ އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ އަޑު އެބަ އިވޭ، އެކަމަކު އަދި ހީވަނީ ކުއްޖާއާ ހަމައަށް ފޯނު ނުދަނީހެން. އައްސަލާމު ޢަލައިކުމް. އަދި ނުދޭ، އަދި ނުދޭ، އަދި ނުދޭ. ލުޔޫނާ. ލުޔޫނާ ދޯ؟ ލުޔޫނާ؟ ގުޅިއްޖެ، ގުޅިއްޖެ. ލުޔޫނާ ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ލުޔޫނާ ކޮންތާކު ތި ހުރީ؟ ކޮންތާކު ތި ހުރީ؟ ރަށުގަތަ، މާލޭގަތަ، ވިލިމާލޭގަތަ، ހުޅުމާލޭގަތަ؟ ރަށު. ކޮން ރަށެއް؟ ރަށު. ރަށު. ކޮން ރަށެއްގަ؟ ދަރަވަންދޫ. ދަރަވަންދޫ؟ ހުޅުދެލި. ހުޅުދެލި ދޯ؟ ހުޅުދެލި ދޯ؟ ހުޅުދެލި ވީމާ ރަމީޒްބެ އެންމެ ތަންކޮޅެއް ކުރީ ދުވަހަކު ރަމީޒްބެ ކިޔާލި މަދަހައެއް ރަމީޒްބެ ހަނދާން އެބަހުރި. އެއީ މި ހުޅުދެލީގެ ކޮންމެސް މޮޅު ކުއްޖަކު ހަދާފައި ޅެމެއް ރަމީޒްބެ އޭރު ކިޔާލި. ރަމީޒްބެ މިހާރު ޅެން ހަނދާނެއް އެހެންނަމަވެސް ފަހުން ދެން ހަނދާން ކޮށްލާނަން ދޯ. މިހާރު އަނެއް ހުޅުދެލީގަ މީހުން އާއްމުކޮށް ބޭރަށް ނުކުމެ އުޅޭތަ؟ މާ ގިނަކޮށެއް ނޫޅޭ. މާ ގިނަކޮށް ނޫޅޭނެ މި ދުވަސްކޮޅަކު ދޯ. ހަމައެކަނި މުހިއްމު ކަންތައްތަކަށް އެކަނި މިހާރު ނުކުންނާނެ ދޯ. ލޫނާ. މި ސްކޫލަށް ދަންތަ؟ ސްކޫލަށް އަދި ސްކޫލް ނުހުޅުވާ. އަދި ނުހުޅުވާ. ކޮން ގްރޭޑެއްގަ އުޅެނީ؟ 2. ގްރޭޑް 2ގަ ދޯ؟ އޭގެ މާނައަކީ 7 އިޔާސް ތަ ވީ މިހާރު، 8 އިޔާސް ތަ ވީ؟ 7 އިޔާސް. 7 އިޔާސް ދޯ؟ އެހެންވީމަ އެބައޮތޭ ކުޑަކުޑަ ސުވާލެއް. ރަމީޒްބެ އަނެއް އަނގައިން ކިޔާލާނަން ސުވާލު. ރަމީޒްބެ މައުލޫމާތު ލިބޭ މިވަގުތު ޓީވީ ފެންނަ ހިސާބަކު ނޫންކަން ހުރީ. އިނގޭ؟ ޓީވީ ފެނޭތަ؟ ނުފެނޭ. ނުފެނޭ. އޯކޭ، ރަމީޒްބެ ކިޔާލާނަން ސުވާލު. އިނގޭ؟ ކިޔާލީމަ އޭގެ ޖަވާބު ދިނަސް އޯކޭ. އިނގޭ؟ ކިޔާލާނަމޭ. މިހާރު އަނެއް ލުޔޫނާގެ ތިބޭނެ އަވަށްޓެރިން ބައިވަރު ދޯ؟ އެގޮތަށް އަވަށްޓެރިންނަށް ކަމޭ ހިތުމަކީ ކޮންކަހަލަ ކަމެއްހޭ؟ ހާ ގޮތީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާފައިވާ ކަމެކޭ. ށަވިޔަނި ގޮތީ ރަނގަޅު ކަމެއް ނޫނޭ. ނޫނު ގޮތީ ވަރަށް ފޫހި ކަމެކޭ. އިސްލާމް ދީނުގައި ވަރަށް ވަރަށް ބޮޑަށް ބާރުއަޅާފައިވާ ކަމެކޭ. އެއީ ހާ ގޮތީ. އޭތި ދޯ؟ އަޅެ ބަލާލާނަމޭ ރަމީޒްބެ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު. އިނގޭ؟ އަވަށްޓެރިންނަށް ކަމޭ ހިތުމަކީ އެއީ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ދީނުގަ ބާރުއަޅާފައިވާ ކަމެއް. އަދި އެކަމުގެ އަޖުރު ސަވާބު ވަރަށް، ވަރަށް ބޮޑު ކަމެއް. އިނގޭ؟ ލުޔޫނާ؟ މިސާލަކަށް ލުޔޫނާގެ އެންމެ އަވަށްޓެރި ކުއްޖަކީ ކޮން ކުއްޖެއް؟ ކޮން ގެ؟ ލުޔޫނާމެން ގެޔާ އެންމެ އަވަށްޓެރިކޮށް ހުންނާނީ ކޮން ގެ؟ ޖެހިގެން ހުރި ކޮން ގެ؟ ކާކު އުޅެނީ އެގޭގެ ރައްޓެއްސަކަށް ތިމާގެ މީހަކަށް؟ ތިމާގެ މީހެއް ނޫޅޭ. ކީކޭ؟ އަވަށްޓެރި ގެއެއް ހުންނާނެނު ދޯ؟ އެ ގޭގެ ހުރިހާ ކުދިންނަށްވެސް އަނެއް އެގޭ ކުދިންގެ ހާލު ބަލާ، އެގޭ ކުދިންނަށް ކަމެއް ބޭނުންވޭތޯ ބަލާ، އަދި އެކުދިންވެސް އައިސް ލުޔޫނާމެން ގޭ މީހުން ކުދިންނަކީ އެކި މިހެން ވާހަކަ ދައްކާލާ ކޮންކަމެއްތޯ ބޭނުންވަނީ އެހީތެރިކަން ފޯރުކޮށްދީ އެކަކު އަނެކަކަށް ހީލާ ސަމާސާކޮށް މަޖާކޮށްލާ ގުޅުން ބަދަހިކޮށްލާ ހަދާލަން ވާނެ. އިނގޭ؟ ދެން ހާއްސަކޮށް އެ އަވަށްޓެރި ކުއްޖަކަށް، އަނެއް ގޭ ކައިރި ކުއްޖަކަށް ކަމެއް ބޭނުންވެފަ ހުރިއްޔާމު ކޮންމެސް ބަލާތި އެކަމެއް ކޮށްދެވޭތޯ. އިނގޭ؟ އޭރުން ވަރަށް ބައިވަރު ސަވާބު ލިބޭނެ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭ؟ އެ ގުޅުން ދެމެހެއްޓުމަކީ. އޭރުން ލުޔޫނާގެ ފަރާތުން އެހެން ކުދިން ދަސްކުރާނެ، އެހެން ކުދިންގެ ފަރާތުން އެހެން ކުދިން ދަސްކުރާނެ، އެހެން ގޮސް ލުޔޫނާއަށް ވަރަށް ބައިވަރު ސަވާބު ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ ލޫނާ ހަމަ މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަމޭ އިނގޭ. ދެބަދޫގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ނުކުމެވަރުވީމަ ރަމީޒްބެގެ ފަރާތުން ސަލާމް ކޮށް އަނެއް ބުނެލޭތި އިނގޭ ރަމީޒްބެގެ މި ޓީމްގެ ފަރާތުން. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން ކަރީމް. އަދި ކުރިއަށް މިދަނީ ރޯދަކުދިން ޕްރޮގްރާމް. ރޯދަކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، ތިޔަ ކުދިންގެ ޚިޔާލެއް އޮތަސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް އެސްއެމްއެސް ކޮށްލާނީ. އޭރުން ރަމީޒްބެމެން މި ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިންނަށް މަޑުމަޑުން ގުޅޭތޯ މަސައްކަތް ކުރާނެ. އަދި އެސްއެމްއެސްތައް ރަމީޒްބެމެން ކިޔާދޭތޯ ބަލާނެ. ރަމީޒްބެ ދެންމެގަ މި ބުނި ވަރަށް މުހިއްމު ވާހަކައެއް، ކުޑަކުޑަ ވާހަކައެއް ރަމީޒްބެ އިތުރުކޮށްލަން ބޭނުންވޭ. އެއީ އަވަށްޓެރިންނަށް ކަމޭ ހިތުމުގެ ވާހަކަ. އަވަށްޓެރިންނޭ ބުނީމާ ބައެއް ކުދިންނަށް އެހާ ބޮޑަށް އަދި ނޭނގިދާނެ. މިސާލަކަށް ތިކުދިންގެ ވަށައިގެން ވާ ގެތައް ނުވަތަ ވަށައިގެން އުޅޭ މީހުންތައް އެހެން ބެލިޔަސް އޯކޭ. މިސާލަކަށް ކޮންމެ ގެއެއް ވެސް ވަކިން ހުންނަ ވަކި ގެއެއް ވަރަށް ނުހުރެދާނެ. މި އަލަށް އާބާދުވާ ހިސާބެއްގަ ފަހަރެއްގަ ހުރެދާނެ ކަންނޭނގެ. އެކަމަކު ވެސް ވަރަށް އަވަހަށް އެ ހިސާބުގަ ކުދިން އާބާދުވެދާނެ. އެހެން ނަމަވެސް އެތަނަށް އެންމެ ކައިރި ކުދިންނަކީ އަވަށްޓެރިން ކަމަށް ބަލަމާ ހިނގާ. މާދުރެއްގަ ހިއެއްނުވޭ ކުދިންތަކެއް ތިބޭނެ ހެންނެއް. އެހެންމަ ކޮންމެ ގެއެއްގަ ވެސް އެ ގެއެއްގެ ވަށައިގެން ވާ ގާތްގަނޑަކަށް 40އަކަށް ބަކި މީހުންގެ ކިޔާ އަދަދު ބުނަނީ. 40އަކަށް ކުދިން ވިޔަސް، އެ ގެ ވިޔަސް، އެ ހުރިހާ ކުދިންނަކީ ތި ކުދިންގެ އަވަށްޓެރިން. އަވަށްޓެރިންނަށް ކަމޭ ހިތުމުގެ އަޖުރު އިންޝާﷲ ރަމީޒްބެ މި ޕްރޮގްރާމަށް ކޮންމެސް ހިސާބެއްގަ ގެނެސްދޭނަން. އަދި ކުރިން ވެސް އެބަ ރަމީޒްބެ އެކަހާ ވައުދެއްވެފަ އިންޝާﷲ ގެނެސްދޭނަން. އަވަށްޓެރިންނަށް އެގޮތަށް ކަމޭ ހިތީމަ އޭގެ ފައިދާ ތިކުދިންނަށް ގެނެސްދޭނަން. ތިކުދިން ފަހަރެއްގަ ޖެހިގެން ހުރި ގެ ނުވަތަ ޖެހިގެން ހުރި ގެ ދޫކޮށްލާ ދެވަނަ ގޭގަ ހަމަ ހުރެދާނެ ކޮންމެސް ބަލި ކުއްޖެއް. އަދި ހަމަ ލާރިވެސް ހަމަ ލިބޭ، ކާއެއްޗިވެސް ލިބޭ، ބޭސްވެސް އެބަހުރި، ހުރިހާ ކަމެއް އެބަހުރި. އެކަމަކުވެސް އެ ބަލިމީހާގެ ނުވަތަ ބަލިކުއްޖާގެ ހާލު ބަލަން ތިޔަ ހުރިހާ ކުދިން ވާނެ ދާން. އަވަށްޓެރި ކުއްޖަކު ބަލިވެ އުޅެއްޖިއްޔާމު އޭގެ ހާލު ބަލާލަން. އިނގޭ؟ ކޮންމެއަކަސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސުފިޔާން. ސުފިޔާން. ސުފިޔާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ އައްޑޫން. އައްޑޫއިން. އައްޑޫގަ ހުންނާނެ ހިތަދޫއަކާ، މަރަދޫއަކާ، ފޭދޫއަކާ، މަރަދޫ ފޭދޫއަކާ. އެތަނުން ކޮންތަނެއް؟ މަރަދޫ. މަރަދޫ ދޯ؟ މިސާލަކަށް އަނެއް ސުފިޔާން. ލައްބަ. ސުފިޔާން ބުނެދޭންވީ ޕްރޮގްރާމް އަޑުއަހާ ހުރިހާ ކުދިންނަށް އިނގޭ. ބުނެދޭންވީ މި ރަމްޟާން ކަރީމޭ، ހުރިހާ ކުދިންނަށް ރަމްޟާން ކަރީމޭ މިގޮތަށް ބުނެދީފަ އައްޑޫ ބަހުރުވައިން ބުނެދޭންވީ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް ހެއްޔޭ؟ ރަމަޟާން ކަރީމް، ހާލު ކިހިނެއް، ހާލު ކިހިނެއްކަ؟ ހުރިހާ ކުދިން ދޯ؟ އެހެން ބުނާނެ ދޯ؟ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އެހެން އަހާނީ ކީކޭ؟ ކިހިނެއް؟ ހާލު ކިހިނެއްކަ؟ ހާލު ކިހިނެއްކަ؟ ދެން ހުރިހާ ކުދިން ބުނާނީ؟ ހަމަ ހުރިހާ ކުދިން. ހުރިހާ ކުދިން ހާލު، ހުށަހެޅި ކުދިން ހާލު ކިހިނެއްކަ؟ ހުށަހެޅި ކުދިން ހާލު ކިހިނެއްކަ ދޯ؟ އެގޮތަށް ބުނަނީ ދޯ؟ ރަމީޒްބެ ހީވެއްޖެ. ދެން މިހާރު ޔަގީނުންވެސް އެހެން ކުދިންތައް އޭގެ ޖަވާބު ފޮނުވާނެހެން ރަމީޒްބެ ހީވަނީ އިނގޭ. ކޮންމެއަކަސް މި ޕްރޮގްރާމް ބަލަންތަ ކުރީގަވެސް ސުފިޔާން؟ ބަލަން. މި ޕްރޮގްރާމުގަ އަނެއް މިސާލަކަށް ސުފިޔާން ބޭނުންވިއްޔޯ ކޮންމެސް ކަމެއް ކޮށްލަން. ބޭނުންވެއްޖާމަ ސުފިޔާން ކޮން ކަމެއް ކޮށްލާނީ؟ ސުފިޔާން ޤުރުއާން ކިޔަވާލާނީ. އެހެން ވެއްޖާ ހިނގާ ޤުރުއާން ކިޔަވަން ފައްޓަމާ ދޯ؟ ފައްޓާ. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. މާޝާﷲ، ވަރަށް ވަރަށް ފުރިހަމަ. ރަމީޒް ދެން ސުވާލު ނުވެސް ދައްކާނެ މި ހިސާބުން އިނގޭ. އެހެންވީމަ މިހާ ހިސާބުން މިއޮތީ އިނާމު ލިބޭ ގޮތްވެފަ. އޯކޭނު؟ މާދަމާ ރަމީޒްބެ ވަރަށް ތަފާތު ގޮތްތަކެއް އެބަހުރި ޕްރޮގްރާމަށް ގެންނަން މާހިރުބެމެން ރާވާފަ. އެހެންވީމަ މިއަދު މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަން. އަދި އެއްކުއްޖަކާ ގުޅާލެވޭތޯ ރަމީޒްބެ މަސައްކަތް ކޮށްލަން އިނގޭ. އޯކޭތަ؟ އެހެންވީމަ އައްޑު އަތޮޅު ހުށިހައި ކުދިންނަށް ކީކޭ ބުނާނީ އީދު މުބާރަކް ބުނަން؟ އައްޑު އަތޮޅު ހުށިހައި ކުދިންނަށް ރަމީޒްބޭގެ މި ޓީމުގެ ފަރާތުން ރަމްޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމީޒްބޭ ހީވަނީ ގުޅުން ކެނޑިފަ. ކޮންމެއަކަސް އަދި އެބަ ގާތްގަނޑަކަށް 6 މިނެޓް. އެހެންވީމަ ރަމީޒްބޭ އުއްމީދު ކުރަނީ އަދި އެއްކުއްޖަކާ ވާހަކަ ދައްކާލެވޭނެ ކަމަށް. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް ފޯން ނަގަން ވަރަށް މަސައްކަތް ކުރަންވާނެ. މިހާރު ރަމީޒްބޭގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިމޭ ހިސާބަށް އައިސްފަ. ނިމެމުން ދާއިރުގަ ރަމީޒްބޭ ހަނދާން ކޮށްދޭނަން ޤުރުއާން ކިޔަވަން ހުރިހާ ކުދިން ހަނދާން ކުރަންވާނެ. ޤުރުއާން ކިޔަވާ މިންވަރު އެއްދުވަހުން އަނެއްދުވަހަށް ވަރަށް ގިނަ ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އަދި ޚާއްޞަކޮށް މި ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ތިޔަ ބަހައްޓަވާ ލޯބި ކޮންމެ ދުވަހަކުވެސް ބެހެއްޓޭތޯ މަސައްކަތް ކުރަންވާނެ. ކޮންމެ ދުވަހަކުވެސް 4 ގަޑި ބައިވާ އިރަށް ޓީވީ ކައިރިއަށް އަންނަންވާނެ. ހަމަ 4 ގަޑި ބައިވާ އިރަށް ފޯނަށް މެސެޖް ކުރަން ފަށަންވާނެ. އެދުވަހު ކުރާ މެސެޖްތަކަށް ހަމަ ރަމީޒްބޭ އެދުވަހު ހަމަ ހުރިހާ ކުދިންނަށް ގުޅަމުން ގެންދާނަން. އޭރުން އިންޝާﷲ މަޑުމަޑުން ދަމުން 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 ގޮސް 30 ވަނަ ދުވަހާ ހަމަޔަށް ދިޔައިރު ރަމީޒްބޭ ބައިވަރު ކުދިންނާ މިހެން ދިމާވެފަ ހުންނާނެ ދޯ. އިންޝާﷲ ރަމީޒްބޭ އުއްމީދަކީ ވީހާވެސް ގިނަ ކުދިންނާ ބައްދަލުވޭތޯ މަސައްކަތް ކުރުން. ކޮންމެއަކަސް މިއަދުގެ ރަމީޒް ޕްރޮގްރާމް ނިންމާލުމަށް ކުރީގެ ފަހަރެއްގެ ފުރުސަތެއް ނުލިބޭނެތީ މި ވާހަކަ ބުނެލާނަން. މިހާރު ގުޅިފަ އޮތީ މާހިރުބޭ ވަރަށް އަވަސް ކޮށްލާ. ކޮންމެއަކަސް އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ޓީވީގެ އަޑު ވަރަށް ބޮޑަށް މަޑުކޮށްލައްޗޭ އިނގޭ. ޓީވީ އަޑު ވަރަށް ބޮޑަށް މަޑުކޮށްލަ. ވަރަށް ބޮޑަށް ހަމަ ވޮލިއުމް ނެތްވަރަށް މަޑުކޮށްލާ. ލައްބަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސާރާ. ސާރާ. ސާރާޔާ ގުޅޭ މިހާރު ސާރާއަށް އެބައޮތޭ މަސައްކަތެއް. ސާރާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާފަންނު. މާފަންނުގެ ކޮން ހިސާބެއް؟ މައްޗަންގޯޅިތަ؟ ސާރާ؟ ސާރާ؟ މާލޭގަ. މާލޭގަ ދޯ؟ ސާރާ ބައްޕަ އުޅެނީ ކޮންތާކު؟ އެސްޓީއޯގަ؟ ހަމަ މާލޭގަ. ހަމަ މާލޭގަ އުޅެނީ ދޯ؟ އޯކޭ. އެހެން ސާރާ، ވަރަށް ވަގުތު ކުޑަވީމަ ރަމީޒު މިހާރު މިއުޅެނީ ސާރާގެ މަސައްކަތް ހަވާލުކޮށްލަން އިނގޭ. އާ، ލައްބަ. އޯކޭތަ؟ ވަރަށް ވަގުތު ކުޑަވެފަ ހުރެ ރަމީޒު މިހާރު ސުވާލު މި ދައްކާލަނީ އިނގޭ. އޯކޭ؟ ތައްޔާރު. ދައްކާލަނީ. ނަމާދު ކުރަން ޖެހޭނީ ކިހިނެއް ހެއްޔޭ؟ ތަންތަން ބަލަމުން ބަލަމުން މިހެން އެކި ގޮތްތައް ނޫނީ ވަރަށް ޚުޝޫޢަތްތެރިކަމާއެކީ ކިޔާ ޒިކުރުތަކަށް ވިސްނާގެން މަޑުމަޑުން މަޑުމައިތިރިކަމާއެކީގެ. ދެން ނޫނުގަ މިއޮތީ ވަރަށް އަވަސް އަވަސް ކޮށްލައިގެން. ކޮން ގޮތަކަށް؟ ށަވިޔަނި. ށަވިޔަނި ޚުޝޫޢަތްތެރިކަމާ އެކީގަ ޒިކުރުތަކަށް ވިސްނާގެން ޒިކުރުތައް ކިޔަމުން އެގޮތަށޭ. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ބަލާލާއިރުގަ ސާރާގެ ޖަވާބު ރަނގަޅު، މާޝާ ﷲ. ސާރާ އެހެންމަ ރަމީޒްބެ މިކޮޅުން ގުޅާލާނަން އިނާމު ހޯދަން، އިނާމު ހަވާލުކުރަން ހަދަން ޖެހޭނީ ކިހިނެއްތޯ އަހާލަން އިނގޭ. ސާރާ ބޭނުންތަ ޕްރޮގްރާމަށް އެއްވެސް ކަމެއް ކޮށްލަދޭން؟ ފަހުން އެހެން ދުވަހަކު ވާނެ. ކޮން ކަމެއް ކޮށްލަދޭނީ؟ ކޮންމެއަކަސް ރަމީޒު ވަގުތު ވަރަށް ކުޑަވާތީ އެހެން މިހާ ހިސާބުން ސާރާ ރަމީޒާ މި ވަކިވެލަނީ. އެހެން ދުވަހަކުން އަދި ސާރާ ވާން ރަމީޒްބެ ގުޅޭތޯ މަސައްކަތް ކުރަން އިނގޭ. ލައްބަ. މިހާރު މިއޮތީ ސާރާއަށް ދެން ރަމީޒްބެ ގުޅާލާނެ މި ކޮވިޑް ކަންތައް ނިމުނީމަ މި އިނާމު ހަވާލުކުރަން ކިހިނެއްތޯ ހަދަން ޖެހޭނީ އެއްޗެއް އިނގޭ. އިނގޭ؟ އޯކޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮންމެއަކަސް ރަމީޒްބެ ޕްރޮގްރާމް މިހާރު މިއޮތީ އެންމެ ފަހު ކުއްޖާ ގުޅާ ނިމިފަ. މިއަދުވެސް ތަފާތު ބައިވަރު ކުދިންތަކަކަށް ރަމީޒްބެމެންނަށް ގުޅުނު. މިއަދުގެ ޕްރޮގްރާމްގަވެސް ވާހަކަ ކިޔާ ކުދިންނާ، މަދަހަ ކިޔާ ކުދިންނާ، މި ޤުރުއާން ކިޔަވާ ކުދިންނާ، އެކި އެކި ކުދިންނާ ރަމީޒްބެ ދިމާވި. އުއްމީދު މިކުރަނީ ކުރިއަށް އޮތްތާނގަވެސް މިފަހަރު ތަފާތު، މިކަހަލަ ތަފާތު ހުނަރު ހުރި ކުދިން ރަމީޒްބެގެ ޕްރޮގްރާމްގަ ދިމާވާނެ ކަމަށް. މާދަމާވެސް މީގެ މުޅިން މުޅިން އާ ޕްރޮގްރާމެއް ރަމީޒްބެ ގެނެސްދޭނަން. ކޮންމެ ދުވަހަކުވެސް ރަމީޒްބެ މި ގުޅަނީ ހަމަ އެ ދުވަހަކު މެސެޖް ކުރާ ކުދިންނަށް. އެ ވާގޮތަކީ މާހިރުބެ ހުރިހާ ނަންބަރުތައް ހޯދަން ވީމަ އުނދަގޫވަނީ. ނުވެސް ނުހޯދޭ. އެހެންމަ ފަހަރެއްގަސް ކުއްޖެއް މިސްވެއްޖިއްޔާ ވަރަށް ދެރަވާނެ މާހިރުބެ. މާހިރުބެ ރޯން ފަށައިގެން މި ކަރުނަ އަޅަން ފަށައިފިއްޔާ ރަމީޒްބެ މެންނަކަށް މިތާ ފެންބޮޑުވެގެން ނުފެތިގެން އަނެއްކާ އުޅެން ޖެހިދާނެ. އެހެންވެ ހުރިހާ ކުދިން ވެސް މެސެޖް ކުރާނީ ހަމަ 4 ގަޑި ބައިވީމަ އޭރުން ފެށިގެން އެ ދުވަހުގެ މެސެޖްތަކަށް ރަމީޒްބެ ގުޅަމުން ގެންދާނެ. އިނގޭ؟ ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ވެސް ދުރާ ގާތުން ވަރަށް ބޮޑަށް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޓީމްގެ ފަރާތުންނާ، ވީޓީވީއާ، މުންނާ ޓީވީއާ، މިނިސްޓްރީއާ، މިނިސްޓަރގެ ފަރާތުން ވެސް އަދި ޚާއްޞަކޮށް ރަމީޒްބެގެ މި އިސްލާމިކް ސްޓޫޑިއޯގެ ހުރިހާ ކުދިންގެ ފަރާތުން. ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އުއްމީދު މިކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް އުފާވެރިކަމާއެކީގަ ތިބޭނެ ކުދިން ކަމަށް. ރަމީޒްބެގެ ޕްރޮގްރާމް ނިންމާލުމުން އަބަދުވެސް ރަމީޒްބެ ތި ކުދިންނަށް ހަނދާންކޮށްލަދޭނީ ހިނިތުން ވެލާށޭ، އުފަލުގަ އުޅޭށޭ، ކަންކަމާ މާ ބޮޑަށް ވޮރީ ނުކުރާށޭ، ނޫނީ މި އެހާ ބޮޑަށް ރުޅި ނާންނާށޭ، ވަރަށް ހަމަޖެހިލައިގެން ދުނިޔޭގަ އުޅެން މަސައްކަތް ކުރާށޭ. އިންޝާ ﷲ ތި ކުދިންނަކީ ވަރަށް އުފާވެރި ކުދިންތަކެއް ވާނެ. މި ވަގުތު ރަމީޒްބެންނަށް މިއޮތީ ކޮންމެސް ވަރެއްގެ ދަތި ހާލަތެއް އައިއްސޭ. އެހެން ނަމަވެސް، މި ހާލަތުގަވެސް ރަމީޒްބެމެންނަށް އުފާވެރިކަމާއެކީގަ އުޅެލެން ވާނެ. ހިނިތުންވުމާއެކީ އުޅެލެވެން ވާނެ. އެހެންމަ މާހައުލު، އެކަހަލަ މާހައުލެއް ޤާއިމް ކޮށްދިނުމަކީ ހުރިހާ ބޮޑެތި ކުދިންގެ ޒިންމާއެއް. ރަމީޒްބެގެ ދުޢާއަކީ މި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނާ، އަޑުއައްސަވާ ހުރިހާ ކުދިންނާ، ބައިވެރިވާ ހުރިހާ ކުދިންނަށްވެސް އުފާވެރި ފާގަތި ދުވަހެއް ލިބުން. ރަމީޒްބެ ތަކުރާރު ކޮށްލާނީ އަނެއްކާވެސް ހިނިތުންވެލާށޭ، އުފާވެލާށޭ، އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނީ ހިނިތުންވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.